أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އާދެ، ހަނދުމާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ލޯބިވެތި އަޚުންނާ އުޚްތުންނަށް ވަރަށް ހޫނު މަރުޙަބާ ކިޔަން. މިއަދަކީވެސް އުފާވެރި ދުވަހަކަށް ވާނެ ކަމަށް އުއްމީދު ކުރަން. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ޢިލްމީ ކަންޒަށް ވަރަށް ބޮޑު އާރޯކަމެއް އަންނާނެ ދުވަހަކަށް މިއަދު ވެގެން ދާނެ ކަމީ އަޅުގަނޑުގެ އެއްވެސް ޝައްކެއް ކުރާ ކަމެއް ނޫން. މިއަދުވެސް އާދައިގެ މަތިން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ކޮންމެ ދުވަހަކުވެސް އޮންނަ ގޮތަށް ހަމަ ޚާއްޞަ މައުޟޫއެއް އެބައޮތް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ހަނދުމަ މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހޯމަ ދުވަހުން ފެށިގެން ބުރާސްފަތި ދުވަހާ ހަމަޔަށް ކޮންމެ ދުވަހަކު 11 ޖަހާއިރު ލައިވްކޮށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މިއަދު އަޅުގަނޑުމެންގެ މައުޟޫއަކަށް މިއޮތީ އަވަށްޓެރިންގެ ހައްގުތަކާ އެމީހުންނަށް ކަމޭހިތުން. މީ އަޅުގަނޑު ހިތުން ހަމަ ގައިމުވެސް އެއްވެސް އިރެއްގަ އަޅުގަނޑު ވިސްނާލަން ނުވަތަ މީ ޒަމާނު، ކުރީ ޒަމާނުގެ ކަމެކޭ، މިހާރު މީގެ ޒަމާން ގޮއްސިޔޭ މިހެން ކަހަލަ ގޮތަކަށް ބުނެވޭ ކަހަލަ ކަމެއް ނޫން. އަބަދުވެސް ކޮންމެ ޒަމާނެއްގަ، ކޮންމެ ތަނެއްގަ، ކޮންމެ މަހައްލެއްގަވެސް އަވަށްޓެރިންގެ ވާހަކައާ އަވަށްޓެރިންނާ ތިބުމަކީ އެކަށީގެންވާ ކަމެއް. މީގެން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް މި އެނގެނީ އަވަށްޓެރިންނަށް ވާ ކަމާ، އަވަށްޓެރިންގެ ހައްގުތަކެއް އަދި ވާ ކަމާ، އަދި މި ހިސާބުވެސް ނިމުނީކީއެއް ނޫން. އެމީހުންނަށް ކަމޭހިތުމުގެ ވާހަކަވެސް މިއަދުގެ ޕްރޮގްރާމްގަ އިންޝާﷲ ކުރިއަށް އޮތްތާނގަ އަންނާނެ. އާދައިގެ މަތިން މިއަދުގެ ޕްރޮގްރާމް ސައުންޑާ އެކީގަ ނުވަތަ މި ޕްރޮގްރާމްގެ މައުޟޫއަށް އިންސާފްކޮށްދިނުމަށްޓަކާ ދެ ޝޭހަކު ވަޑައިގެން އެބައިންނެވި. އަޅުގަނޑުގެ އެންމެ ގާތުން އަޅުގަނޑުމެން ހުރިހާ އެންމެންގެ ވެސް އަޒީބެ، ޝޭހް އަޒީބެ، އައްސަލާމު ޢަލައިކުމް. އިނގޭތޯ؟ އަދި އޭގެ އިތުރުން އަޅުގަނޑުގެ އުސްތާޒް ތައުފީޤް، ޝޭހް ތައުފީޤް، ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް، ދެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމަށް ވަޑައިގެންނެވީތީ. މިއަދު އަޅުގަނޑުމެން ދައްކާލަން މިއުޅޭ ވާހަކަޔަކީ އުސްތާޒް، އަވަށްޓެރިންގެ ވާހަކަ. އެމީހުންނަށް ހައްގުތަކެއްގެ ވާހަކަ ވެސް އެބަ އެނގޭ، ކަމޭހިތަން ވެސް ޖެހޭ ކަމަށް ވެސް އެބަ އެނގޭ. އޭގެ ކުރީގަ އަޅުގަނޑު ބަލާލަން އެބަ ބޭނުންވޭ، އަސްލުގަ އަވަށްޓެރިންނަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ކުޑައިރުގަ އަޑުއިވޭ ވާހަކައެއް، މި ގޭގަ މި އެއްޗެއް ހިއްކަން އަޅައިފިއްޔާ ބުނާނެ ތިކޮއްތި އަވަށްޓެރި ކުއްޖާ ތި ގެންދާނެ. އެކަހަލަ ގޮތަކަށް އަވަށްޓެރި ކުއްޖަކު ވެސް އުޅޭ ކަމަށް ވެސް އެބަ އެނގޭ. ދެން ނޭނގެ މީގަ ހަގީގަތުގަ އަވަށްޓެރިން ފުރަތަމަ ހިނގާ ބަލާލަމާ ކޮބާތޯ އަވަށްޓެރިންނަކީ؟ އޭރުން އެފަހުން އަޅުގަނޑުމެން އެނގޭނެ ހައްގުތަކަށް ކަމޭހިތުމާ މި ހުރިހާ ބައިތަކެއް. ދެއްތޯ އުސްތާޒް؟ އާދެ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، އަޅުގަނޑުމެން އަވަށްޓެރިންނޭ މި ކިޔާ އެއްޗަކަށް އަރަބި ބަހުން މި ކިޔަނީ އަލްޖާރު. އެއީ ކޮބާބާއޭ މީހުންނަކީ؟ ތިބުނާހެން ހެދުން ހިއްކާން އަޅާއިރު ވަގަށް ނަގާ ކުއްޖާ. ނޫން، ނޫން، އެކަހަލަ ކަމެއް ނޫން އިނގޭތޯ މި. އަސްލު ހަގީގަތުގަ މި އިސްލާމީ މަފުހޫމުގަ އަވަށްޓެރިންނަކީ ތިމާ ވަށައިގެން ދިރިއުޅޭ މީހުން. އިނގޭތޯ؟ ދެން މި އަސްލުގަ ވަށައިގެން ދިރިއުޅޭ މީހުންނޭ ބުނީމަ ހަމަ ވަރަށް ގިނަވާނެ ދޮއްތޯ ވަށައިގެން ދިރިއުޅޭ މީހުން. އެހެންމަ އެހެނެއް ހަމަ އަދި ދޫކޮށްލެވޭކަށް ވެސް ނެތް. އެހެންވީމަ ދަންނަވާލަން އެބަ ޖެހޭ މީ ކިތައް ގެ ހެއްޔޭ؟ މިހާރު ދުރުމިން ކިހާ ހިސާބަކަށް ހެއްޔޭ؟ ވަށައިގެން ކޮން ހިސާބުން ފެށިގެން ކޮން ހިސާބަކަށް ހެއްޔޭ؟ އެހެންމަ މީ ދަންނަ ބޭކަލުންގެ މެދުގަ އިޚްތިލާފް ވެފަ އޮތް ވާހަކަތަކެއް. މި ދެންނެވި މި ވާހަކަ، މީގަ ތަޙްދީދު ކުރުމުގަ، ކަނޑައެޅުމުގަ އެބަހުރި ޢިލްމުވެރިންގެ ތަފާތު ރައުޔުތައް. އަޅުގަނޑުމެން އިމާމް ޝާފިޢީގެފާނަށް ނިސްބަތްވާ ރައުޔެއްގަ އެބަ އޮވޭ. އެއީ 40 ގެ އިނގޭތޯ؟ ތިމާގެ ގެއިން ވަށައިގެން ވާ 40 ގެ ގެ. އަނެއްބަޔަކު ވިދާޅުވަނީ ނޫނެކޭ އެއީ މި ކަލަ މި އަވަށުގަ ހުންނަ މިސްކިތް. އެ ޒަމާނުގެ ކަލަ މިހާރު ވެސް ހުންނަނީ ނޫންތޯ ކޮންމެ ރަށެއްގަ މިސްކިތެއް ދޮއްތޯ؟ އެ ޒަމާނުގަ ވެސް ކަލަ ކޮންމެ އަވަށެއްގަ މިސްކިތެއް ހުންނާނެ. ދެން އެހެންވީމަ އެ މިސްކިތް ކައިރި މިސްކިތަށް އައިސް އުޅޭ އެންމެންނަކީ އަވަށްޓެރިންނޭ. އަނެއްބަޔަކު ބުނަނީ ހަމަ އެ ލުޣަވީ މާނަޔަށް ބަލާފަ ނޫން. އެއީ މި ތިމާޔާ ޖެހިގެން، ތިމާ ގެޔާ ޖެހިގެން ވަށައިގެން ހުންނަ ގެކޮޅެއް އެއީ. އިނގޭތޯ؟ އެހެންވީމަ މި ކޮންމެއަކަސް އަވަށްޓެރިން މި ނިސްބަތް ކުރުމުގަ ނުވަތަ އަވަށްޓެރިންގެ ޙައްދު ޙުދޫދު ބަޔާން ކުރުމުގަ ޢިލްމުވެރިން ދައްކާފަ ހުރި ވާހަކަތައް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ކީރިތި ޤުރުއާނުގަ ބަލާލާ އިރުގަ މިއަށް ޚާއްޞަ ބައިތަކެއް އައިއްސަ ވާނެ އަވަށްޓެރިން. އިނގޭތޯ؟ އެއީ މި ތިން ބައެއް މި އޮންނަނީ. އެއްބަޔަކީ އެބަޔަކަށް އެއް ޙައްޤުވާ އަވަށްޓެރިން، އަނެއްބަޔަކީ ދެ ޙައްޤެއްވާ އަވަށްޓެރިން، އަނެއްބަޔަކީ ތިން ޙައްޤެއްވާ އަވަށްޓެރިން. އިނގޭތޯ؟ އެހެންވީމަ މި ޙައްދުތަކެއް މި ކިޔުނީ. ދެން މި އައީ އޭގަ ކޮބާކަން އެ ހައްގުތައް، ކިހިނެއްކަން ދާނީ އަޅުގަނޑަށް ހީވަނީ ޕްރޮގްރާމްގެ ކުރިއަށް އޮތް ބައިގަ ދެއްތޯ؟ އިންޝާﷲ. އާދެ، އަޅުގަނޑުމެން މި ދެންމެ ކޮންމެސް ވަރަކަށް އުސްތާޛް އަދީބެގެ ވާހަކަ އެނގިއްޖެ، ވަށައިގެންވާ މީހުންނާ ނުވަތަ ކޮންމެސް ހިސާބުގަނޑެއް ދެން އެނގިއްޖެ. ދެން މިހާރު އަޅުގަނޑުމެންގެ، އުސްތާޛް ތައުފީޤް، އަޅުގަނޑުމެންގެ ދިރިއުޅުން މި ހުންނަ ގޮތުން މި އެއް ގެއެއްގަ މަތިމައްޗަށް މި އުޅެނީ ދެއްތޯ؟ އެކަކު ބޯމަތީ އަނެކަކު އެކަހަލަ ގޮތަކަށް މި އުޅޭއިރު މި އެހެން ވެއްޖިއްޔާމު އެބަ ގިނަވޭ. މިސާލަކަށް ޖެހިގެން ހުންނަ ދެ ގެޔަކީ 10 ބުރީގެ ދެ އިމާރާތް. އެހެންވެ އޭގެ މާނައަކީ 20 އެދިޔަ މައްޗަށޭ. ކައިރިން ދޭކޭ މިހެން ބަލާލާފިއްޔާ. އެހެންވީމަ މިގޮތަށް ބަލާފިއްޔާމު ވެސް ހަމަ އެމީހުން ވެސް ހަމަ ހިމެނޭނީ އަޅުގަނޑުމެންގެ އަވަށްޓެރިންގެ ތެރޭގަތޯ ނޫނީ އެމީހުން މިސާލަކަށް އެ ވެދާނެ ތަންކޮޅެއް ދުރު ބަޔަކަށް، މިސާލަކަށް ކުއްޔަށް ތިބޭ ބައެއް ނޫނީ އަޅުގަނޑަކާ މާބޮޑު ގުޅުމެއް ހުންނަ ބައެއް ނޫން. އަނެއް ލޭގެ ގުޅުން ވިޔަސް ނޫނީ އަދި ރައްޓެހިކަމުގެ ބެލިޔަސް ހަމަ ވަގުތީ ގޮތުން ނުވަތަ ޒަމާންތަކެއް ވަންދެން އެ ބޭފުޅުން ހަމަ އެގޭގަ އުޅެނިއްޔޭ. މި ބޭފުޅުން ހަމަ ހިމެނޭތޯ މި ހުރިހާ ހައްގުތަކާ މި ހުރިހާ ކަމެއް ވެސް ހަމަ އެމީހުން ވެސް ތެރޭ ވެސް ވަންނާނެތޯ އެކަވާދޯ؟ بسم الله. الحمد لله والصلاة والسلام على رسول الله وبعد. ދެންމެ ޝޭޚް ޣާޒީ އެ ވިދާޅުވި ފަދައިން ކުރީގަ އަޅުގަނޑުމެން އަވަށްޓެރިން މި ކިޔަނީ ގޭގެ ވަށައިގެން ދިރިއުޅޭ މީހުން ދެންމެ އެ ވިދާޅުވި ފަދައިން. އެކަމަކު މިހާރު އަޅުގަނޑުމެން ބަލަންޏާ ހަފަރާތުން އެބަތިބި އަވަށްޓެރިން. އިނގޭތޯ؟ ހަފަރާތުންނޭ މި ދެންނެވީ ހަތަރު ފަރާތުން، ކުރިމަތިން، ފުރަގަހުން، ކަނާތް ފަރާތުން، ވާތް ފަރާތުން ވެސް މިތިބޭ އަވަށްޓެރިން. އަދި ބޯމަތިންނާ އަދި ދަށްފައިން ތިރީގަ ވެސް އަވަށްޓެރިން އެބަ ހިމެނޭ. އެއީ އަޅުގަނޑުމެން މި ހުންނަނީ އިމާރާތެއްގެ މެދުބުރީގަ ކަމުގަ ވަންޏާ، މަތީގަ ތިބޭ މީހުންނަކީ ވެސް އަވަށްޓެރިން، ތިރީގަ ތިބޭ މީހުންނަކީ ވެސް އަވަށްޓެރިން. އަދި ހަމަ އެއްގެއެއްގެ ތެރޭގަ އެކި އެކި ކޮޓަރިތަކުގަ މިއުޅޭ އެކި އެކި އާއިލާތައް ވެސް ހިމެނޭނީ ހަމަ އަވަށްޓެރިންގެ ގޮތުގަ. އެހެންވީމަ އަވަށްޓެރިން އަޅުގަނޑު މި ޒަމާނަށް ބަލާއިރުގަ ވަރަށް ގިނަ ފަރާތުން މިއޮންނަނީ ގުޅި ލާމެހިފަ. އެހެންވީމަ މި އެންމެނަށް ވެސް ދެންމެ އެ ވިދާޅުވި ފަދައިން އެ އެންމެނަކީ ވެސް އެ ޙައްޤުތައް އެ ބަޔަކަށް އަދާކޮށްދޭން ޖެހޭ ކަމުގަ އަޅުގަނޑުމެންނަށް ބެލެވޭނީ. އެ މިހާރުގެ މި މާހައުލު އޮންނަ ގޮތާ، ކުރީގެ މާހައުލު އޮންނަ ގޮތާ ވަރަށް ތަފާތު. ކުރީގަ ވެއްޖިއްޔާ އެއްބުރި ގޭގަ މި ހުންނަނީ. މިހާރު ވެއްޖިއްޔާ ބޮޑުސިންގާ އިމާރާތެއް ހަދާފަ، އެ އިމާރާތުގެ ތެރޭގަ ބައިވަރު ފެމިލީތައް މިއުޅެނީ، ބައިވަރު އާއިލާތައް މިއުޅެނީ. އެހެންވީމަ އެ އެންމެނަކީ ވެސް އެ އަވަށްޓެރިން. އަދި މީގެ އިތުރަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރި އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ތަން އެ ވެދާނެ ފިހާރައަކަށް ވެސް، ޖެހިގެން ހުންނަ ފިހާރަ ވެސް ވާނީ އެ ފިހާރައިގެ އަވަށްޓެރިޔަކަށޭ. ހަމަ އެހެންމެ މަސައްކަތް ކުރާ ތަނުގަ މިހިރީ އެއް އޮފީސް ނުވަތަ މިހިރީ އެއް ވޯކްޝޮޕެއް، އެ ވޯކްޝޮޕާ ޖެހިގެން އަނެއް ވޯކްޝޮޕެއް. އެހެން ވެއްޖާ އެ ހިމެނޭ ވޯކްޝޮޕްތަކަކީ ވެސް އެއް ވޯކްޝޮޕަށް އަނެއް ވޯކްޝޮޕަށް އެއީ އަވަށްޓެރިންގެ ގޮތުގައި ހިމެނޭނީ. ހަމަ އެހެންމެ އަޅުގަނޑުމެން އޮފީސް ތެރޭގަ މި އުޅޭ އިރުގަވެސް މި އެއް ޑިޕާޓްމަންޓް، އެއް އޮފީހެއްގެ ތެރޭގަ އެއް ޑިޕާޓްމަންޓް ނުވަތަ އެއް ސެކްޝަން ނުވަތަ އެއް ޔުނިޓް، މިހެން ތިބޭ މި ޔުނިޓްތަކާ، މި ސެކްޝަންތަކާ، ޑިޕާޓްމަންޓްތަކަކީ ވެސް އެވެސް އަވަށްޓެރިންގެ ގޮތުގައި ހިމެނޭނެ. އެހެން ގޮސް މި ވަރަށް ބޮޑަށް ލާމެހިފަ މި އޮންނަނީ މި ޒަމާނަށް އަޅުގަނޑުމެން ވިސްނާއިރުގަ މި ހުރިހާ ހިސާބެއްގަ ތިބޭ މީހުން ވެސް އަވަށްޓެރިންގެ ގޮތުގަ. އެ ދެންމެ ހަމަ އެ ބަހުގެ މާނައިގެ ގޮތުގަ ޝޭޚް ޣާޒީ އެ ވިދާޅުވި ފަދައިން އެ ކާރީގަ އެ އުޅޭ މީހުން އެއީ އަވަށްޓެރިން. އާދެ. ދެންމެ ޝޭޚް ޣާޒީބޭގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ފާހަގަކުރައްވައިފި. މި ހައްގުތައް ވެސް ކެޓަގަރީޒް ކުރީ ތަންކޮޅެއް ތިން ހައްގު ލިބޭ ބައެއް، ދެ ހައްގު ލިބޭ ބައެއް، މިހެން އެކި އެކި ވަރުވަރަށް ދެއްތޯ؟ ކިހާ ހިސާބަށް އައިމަތޯ މިސާލަކަށް ކިހާ ގާތްކަމަކުން އެތޯ ތިން ހައްގު ލިބޭނީ؟ އެހެން ދަމުން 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 ގޮސް އެ އަޅެ ކުޑަކުޑަ އާދެ، އާދެ. ވަރަށް ރަނގަޅު ވާހަކަ އިނގޭތޯ. މިހާރު މީތި އަސްލު އޭގެ މިންގަނޑެއްގެ ގޮތަށް ހިނގާ އަޅުގަނޑުމެން މި ބަލާލަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا وبذي القربى واليتامى والمساكين والجار ذي القربى والجار الجنب والصاحب بالجنب وابن السبيل." އާޔަތް. އެހެންވީމަ މިތަނުގަ މި ފެންނަނީ އަވަށްޓެރިންގެ ތިން ކެޓަގަރީއެއް އިނގޭތަ؟ އެކެއްޗަކީ ތިމާޔަށް ގާތްތިމާގެ ކަމެއްވާ އަވަށްޓެރި. ދެންމެ އުސްތާޛު ވިދާޅުވިތާ، އެއްގޭގެ އެއް ކޮޓަރި ތެރޭގަ، މި އެއްގޭގެ ތެރޭގަ ވަކި ކޮޓަރިތަކެއްގަ ނުވަތަ އެއް އެޕާޓްމަންޓެއްގަ، ޖެހިގެން ހުންނަ އެޕާޓްމަންޓު، މިސާލަކަށް އެގޮތަށް. އެހެންވީމަ އެގޮތަށް ތިބެދާނެ ދޮއްތޯ ގާތްތިމާގެ މީހުން. އެހެންވީމަ ގާތްތިމާގެ މީހުން ވެއްޖިއްޔާ، ގާތްތިމާގެ މީހުންގެ ހައްގުތައް ގިނަވާނުތަ؟ އެއްކަމަކީ އުސްތާޛު މި ލޭގެ ގުޅުން ހިނގާ މީހުންތޯ އެ ތެރޭގަ ވަންނަނީ؟ ގާތްތިމާގެ މީހުން އެގޮތަށް މި ބަލަނީ. އެ ރަހިމުގެ ގުޅުން ހިނގާ އަޅުން މިހެން މި ދެންނެވި އެއްކަ އަޅުމެންގެ ތަންކޮޅެއް ކުޑައިރު މިހެން ބުނާ ވާހަކަ ބުނާނެ. މިސާލަކަށް މީހުން މީހަކު ދައްކާ އެ ދެން ހަމަ ތިމާގެ މީހެކޭ ގާތްގަނޑަކަށް ގާތްވެގެން ގޮސް ތިމާގެ އެހެން އެއީ މި އަޅުގަނޑުމެންގެ ޢުރުފުގަ ޢުރުފުގެ އިސްތިލާހުގައި ގޮތަށް ކިޔަނީ. އެހެން ނަމަވެސް އެ ދީނީ އުސޫލަކަށް ބަލާއިރު އެހެނެއް ނުވާނުތާ. ތިހެން ދެންނެވީމާ އަޅުގަނޑަށް ވަރަށް އެހެން ކަހަލަ ވާހަކަތައް ވެސް ހިތްމައްޗަށް އާދޭ. އެއީ ގާތްވެގެން ގޮސް މި މަޙްރަމަކަށް ނުވާ މީހާ މަޙްރަމަކަށް ވެސް އެބަ ވެދޭ. އެހެނެއް ނުވާނެ އިނގޭތޯ. އެހެންނަމަވެސް މި ދަންނަވަނީ މި އަވަށްޓެރިންގެ ވާހަކައިގަ މިހާރު ގާތްތިމާގެ މީހަކު. އޭގެ މާނަޔަކީ ތިމާޔާ އާއިލީ ގޮތުން ގުޅުން އޮންނަ މީސްމީހުން. އެ މީސްމީހުންނަށް ޖެހޭތަ އާއިލީ ގުޅުން. މިސާލަކަށް މި ރަޙިމްގެ ގުޅުން އޮތް މީހެއް، އެއްބަނޑުއެއްބަފާ މީހެއް ވެއްޖިއްޔާ، ނުވަތަ ބޮޑުބޭބެމެން ތިބީ. އެހެން ވެއްޖެ އެމީހުންނަށް އޮންނާނުތާ އެ ހައްގު. އެކެއް ވެއްޖެން. ދެވަނަ އެއްޗަކީ އިސްލާމް ދީނުގަ އޮންނަ ހައްގުތައް. އެއީ މުސްލިމަކަށް ވީތީ އޭނައަށް އަދާކުރަންޖެހޭ ހައްގުތައް. ތިންވަނަ ހައްގަކީ އަވަށްޓެރިންނަށް ވީތީ އަދާކުރަންޖެހޭ ހައްގުތައް. މި އެއްބައި ދިޔައީ. އެހެންވީމަ ދެން އައީ މި އަވަށްޓެރިންގެ ހައްގުގެ ތެރޭގަ އެ ދެބައި ލިބޭ ފަރާތަކީ ކޮބާހޭ؟ ދެ ހައްގު އެމީހަކަށް އަދާކުރަންޖެހޭ އެއްޗެކޭ. އެއީ މުސްލިމެއް އަވަށްޓެރި. އެހެންވީމަ މުސްލިމެއްގެ ހައްގު އޮންނާނެ. އިސްލާމް ދީނުގެ އޮތް ހައްގު. ދެން އޮންނާނެ އަވަށްޓެރިކަމުގެ ހައްގު. ދެން އޮތީ އެކަކު އެއް ހައްގެއް ލިބޭ. އެއީ ދެން ވާނެ އެއީ މުޝްރިކަކަށް ނުވަތަ މުސްލިމް ނޫން މީހަކަށް، ޣައިރު މުސްލިމަކަށް. އެހެންވީމަ މިގޮތަށް އަސްލުގަ މި އޮންނަނީ. މި ހަގީގަތުގަ މި އަވަށްޓެރިންގެ މި ހައްގުތަކަކީ މި ވަރަށް ފުޅާ އެއްޗެއް އިނގޭތޯ. މި ރަމީޒް ހިތްމައްޗަށް ގެންނަ ހުރިހާ ހެޔޮކަމެއް ގާތްގަނޑަކަށް ޢިލްމުވެރިން އެބަ އޭގަ އެ ހައްގުތަކުގެ ތެރޭގަ ހިމަނާފަ އިނގޭތޯ. އެއީ މިސާލަކަށް އޭނަ ބަލިވެއްޖިއްޔާ އޭނަ ޒިޔާރަތް ކުރުން، ހާލެއްގަ ޖެހިއްޖިއްޔާ އޭނައަށް އެހީތެރިވުން، އޭނަ މިއޮ މި ކާނުކާތޯ އޭނަ ބެލުން، އޭނަޔަށް ގޯސް މަގަކުން ދާކަމަށް ވަނީވިއްޔާ މަގު ދެއްކުން، އޭނަ ހަޑި ހުތުރު ވާހަކަތައް ދައްކާކަމަށް ވަނީވިއްޔާ އެ ވާހަކަތައް ދެއްކުން މަނާކުރުން، މިހެން ގޮސް ބައިވަރު ހައްގުތަކެއް އެބަ ހުރޭ އިނގޭތޯ. އެ މި އިސްލާމް ދީން އަވަށްޓެރިންނަށް ދިނުމަށް އަންގަވާފަ. ދެން ހަގީގަތުގަ މި ޕްރޮގްރާމްގެ އަޅުގަނޑު ހިތަށް އަރަނީ އެންމެ ބޮޑު ބޭނުމަކީ މި ކޮބާހޭ މި ހައްގުތަކަކީ، ކޮބާހޭ މި ހައްގުތައް އަދާކުރުމުން ވާ ފައިދާއަކީ. އެހެންވީމަ ހަގީގަތުގަ މި ހައްގުތައް އެނގިގެންތާ މި ވާނީ. އެހެންވީމަ ހިނގާބަ އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢު ތެރޭ ބަލާއިރު އިނގޭތޯ. އަޅުގަނޑު ހަމަ ދެތިން ހަތަރު އެއްޗެއް ދަންނަވާލާނަން އިނގޭތޯ. މިހާރު ގެއެއްގަ އުޅޭއިރު މިސާލަކަށް އަޑުގަދަ ކުރުން. އިނގޭތޯ؟ އަވަށްޓެރިޔާއަށް އުނދަގޫވާނެ ދެއްތޯ؟ ބާރަށް މިއުޒިކު ޖަހާ، ލަވަ ޖަހާ، ހުރެދާނެ ފަހަރެއްގަ މީހަކަށް އުނދަގޫވާ މީހަކު ވެސް. ހަމަ ގައިމުވެސް އަޅުގަނޑަށް އުނދަގޫވޭ ވަރަށް. އިނގޭތޯ؟ އެހެން ވަރުގަދަ އަޑު ގަދަވާން ފެށީމަ. ހަމަ ހުރެދާނެ އެގޮތަށް، މިސާލަކަށް ބުނަންޏާ ހެޔޮ އެއްޗެއް ތަގުރީރެއް ޖަހަނީ، ޤުރުއާން ޖަހަނީ، އެހެންވެސް ކައިރި މީހާ ގޭގަ އުޅޭ ކުޑަކުދިންނަށް އުނދަގޫވުން އެކަށީގެންވޭ. އެހެންވީމަ މިހާރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލެވޭ ބައެއް ރޭރޭ އަޅުގަނޑަށް އެބަ ހޭލެވޭ ދަންވަރު އިނގޭތޯ. ކައިރީގަ ހުންނަ އެޕާޓްމަންޓު މިއުޒިކު ޖަހާފަ، އަޑަން ބަޑަން ކިޔާފަ ހެރި. އަންނަ ހޭލެވެނީ ދަންވަރު. އެހެންވީމަ ވަރަށް އުނދަގޫވޭ. މި ހުންނަނީ އޭގެ ކަންތައްތައް. ދެން ހަމަ އެގޮތަށް ބުނާ ކަމަށް ވަނީވިއްޔާ އެއްކަލަ މި ދޮރުތައް ތަޅުވާ އަޑާ މި ކަހަލަ، މި ދެންނެވި އުނދަގޫވާ ކަހަލަ ހުރިހާ ކަމަކުން ޖެހޭ ސަލާމަތް. ދެން ހަމަ އެގޮތަށް މި އަވަށްޓެރިޔާއަކީ އޭނަ ވަރަށް ގިނަ ކަންތައްތަކެއް ފެންނާނެ ދެއްތޯ؟ އެ ފެންނަ އިރުގަ އެއިން ވަރަށް ގިނަ ކަންތައްތަކެއް ފޮރުވަން ޖެހޭނެ. މީހެއްގެ ފުށުން ފެންނަ ހުރިހާ ކަމެއް އެއީ ފާޅުކުރަން ޖެހޭ އެއްޗިއްސެއް ނޫން. އިނގޭތޯ؟ އޭނަގެ ސިއްރުތައް ފޮރުވަން ޖެހޭނެ. އެހެންވީމަ އެ ސިއްރުތައް ފާޅުކުރާ ކަމަށް ވަނީވިއްޔާ އެވެސް ވަރަށް އުނދަގޫ ވާނެ ކަމެއް. މިސާލަކަށް ބުނާ ކަމަށް ވަނީވިއްޔާ، ފެންނަ ހުރިހާ ކަމެއް މިހާރު މި ބުނަނީ ރަމީޒަކީ މިކަހަލަ މިކަހަލަ މީހެކޭ، އޭނަ މިހެންނޭ ކަންތައް ކުރަނީ، އޭނަ އެހެންނޭ ކަންތައް ކުރަނީ. އޭނަ އަނބިމީހާ ދެމީހުން އަރާރުންވޭ، ދަރިންނާ އަރާރުންވޭ. މި ހުންނަނީ ދައްކަން ނުޖެހޭ ވާހަކަތައް. އެކަމަކު އިސްލާހު ކުރަން މަސައްކަތް ކުރަން ޖެހޭ ވާހަކަތައް. އެއްނޫންތޯ؟ އެހެންވީމަ އެކަހަލަ ވާހަކަތަކެއް ދައްކައިގެން މުޅި މުޖްތަމަޢު ތެރޭގަ ފަސާދަ އުފައްދާ. އަދި ނުބައިކަމެއް ފެނުނަސް ވެސް އެ ނުބައިކަންތައް މި ފާޅުކުރުން އެއީ އޮތްކަމެއް ނޫން. މަނާކުރުން އޮތީ. ނުބައިކަންތައް، من رأى منكم منكرا فليغيره بيده، ومن لم يستطع فبلسانه، ومن لم يستطع فبقلبه، وذلك أضعف الإيمان. އެހެންވީމަ މި އަސްލު މިކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް މި ފެންނަން ފެށީމަ، އެއީ އަޅުގަނޑުމެން ފާހަގަކުރަންޖެހޭ އެކަކަށް އުނދަގުލެއް ވެދާނެ ކަމަށް. އަނެއްކާ ކޮންތަ މިހާރު ދެން މި އާޔަތުގަ ދެން މި ކީ އާޔަތުގަ އެނެ والصاحب بالجنب. އެ މަސައްކަތުގެ ދާއިރާގަ އުސްތާޒު ވިދާޅުވިހެން މަސައްކަތުގެ ދާއިރާގަ އުޅޭއިރުވެސް އަޅުގަނޑުމެންނަށް އެކަކު އަނެކަކަށް އުނދަގޫވެދާނެ ކަހަލަ ކަންތައްތައް ކޮށްގެން ނުވާނެ. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިހާރަކަށް އައިސް ވަރަށް ގިނައިން އަޑުއިވޭ ޖިންސީ ފުރައްސާރައޭ ކިޔާފަ މާހައުލުގަ، މަސައްކަތުގެ މާހައުލުން ތަންތަނުން ދިމާވާ ކަންތައްތަކެއް. މީ އަސްލުގަ އެއްކަލަ ހައްގުތައް އަދާ ނުކުރުމުގެ ނަތީޖާ އިނގޭތޯ. އެއީ މިހާރު މީހަކު ފެންނައިރަށް އެމީހަކާ އަޅާގަނެގެން ނުވަތަ އެމީހަކަށް އެއްޗިހި ކިޔާ ވާހަކަ ދައްކާ ކަންތައްތައް ކޮށް އަދި އެހެން ވެސް ކަންތައްތަކެއް ކުރާކަށް ނުޖެހޭ. އިސްލާމް ދީން މަނާ ކުރާ ކަމެއް މީ. ތިމާޔަށް ހިތްހަމަނުޖެހޭ ކަމެއް ފެންނައިރަށް އެއީ އަދި ދީނުގެ ކަމަކަށް ހަދާގެން ވެސް އެ ވާހަކަ ދައްކާގެން ނުވާނެ. އެހެން ނޫން، މި ކަނޑައެޅިގެން އޮންނަ މުންކަރާތެއް ފެނިއްޖެ، އެ މުންކަރާތްތައް މަނާ ކުރަންޖެހޭނެ. އެހެންވީމަ މި އިސްލާމީ ރިވެތި އުސޫލުގަ މި ދެންމެ އުސްތާޒު ތައުފީޤް އެ ވިދާޅުވިހެން ހުރިހާ އެންމެންނަކީ މި ގުޅި ލާމެހިފަ އޮތް އެއްޗެކޭ، ހުރިހާ އެންމެންނަކީ މި ހައްގުތައް އަދާކުރާ ބަޔަކަށް ވާކަމުގަ ވަނީ އަޅުގަނޑު މުޖްތަމަޢު ވަރަށް އަމާން ވާނެ އިނގޭތޯ. އެހެންވީމަ މި މޭރުމުން އަޅުގަނޑުމެންގެ ވިސްނުން ބައްޓަން ކުރަން ޖެހޭނީ މި އަވަށްޓެރިންގެ ހައްގުތަކާ މެދުގަ. އިނގޭތޯ؟ ދެންމެގަ މި އުސްތާޒުގެ ވާހަކަ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ފާހަގަކުރެވި ހިނގައްޖެ. މިސާލަކަށް މި އެއްކަ ތިން ހައްގު މިހެން ބެހިގެން ދާއިރު އެންމެ ފަހު މީހާގެ ވާހަކަ ވެސް އައިސް. މިސާލަކަށް އޭނަކީ ޣައިރު މުސްލިމެއް. އެހެންނަމަވެސް އަވަށްޓެރިޔަކަށް ވީތީ އޭނަ އެބަޖެހޭ ހައްގުތަކެއް އަދާކޮށް. ދެން ހަމަ އެގޮތަށް އަދި އެބައާދޭ ހަމަ އަވަށްޓެރިޔަކަށް ވެފަ އަދި އަނެއް އާއިލާ މީހަކަށް ނުވީމަ ވެސް. އެވެސް ހަމަ އަވަށްޓެރިޔަކަށް ދެ ހައްގު އެބައާދޭ. ދެން އެބައާދޭ ތިން ހައްގު ލިބޭ. އަވަށްޓެރިޔަކަށް ވީ. ދެން ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެންގެ ޠަބްޢަން މި ގާތްކަމުން ނުވަތަ މި ހުންނަ އާއިލީ ލޯބިކަމުން އެވާ އެހީތެރިކަމެއް ނުވަތަ ގާތްކަމެއް އޮންނާނެ. އެ އަދި އަވަށްޓެރިޔަކަށް ވިޔަސް ނުވިޔަސް ދުރުގަ ހުއްޓަސް ވެސް މިސާލަކަށް. ދެން މި އަންނަނީ އެއްކަ މިސާލަކަށް މި ވިސްނާން ޖެހޭ ދެބައި ދެން މި އަންނަ ދެ ފަހަތުގަ. މި މިސާލަކަށް ޣައިރު މުސްލިމަކު އޭނާ މި އަޅުގަނޑުގެ އަވަށްޓެރިޔަކަށް ވިޔަސް އަޅުގަނޑު ހަމަ އޭނައަށް ހަމަ ހައްގުތައް އަދާކުރަން ޖެހެންތޯ؟ ކީއްވެގެންތޯ ހަގީގަތުން މިކަން ކުރަން ޖެހެނީ؟ މި ކޮން ސަބަބެއް އޮވެގެންތޯ ކުރަން ވާނީ؟ އަޅުގަނޑުމެން ވިސްނާލަމާތޯ މި މުޖުތަމަޢެއް އެކުލެވެނީ ވަރަށް ގިނަ މީހުން އާއިލާތަކެއް ވެގެންތާ. އެހެން ތިބޭއިރުގަ މުސްލިމް ނޫން ޤައުމުތަކާ، މުސްލިމް ޤައުމުތަކާ އަޅާ ބަލާއިރުގަ، މުސްލިމް ޤައުމުތަކުގަވެސް ބައެއްފަހަރަށް އެބަ ބައެއްކަހަލަ މަސައްކަތުގަ އައިސް އުޅޭ މީހުން ވެސް ދިރިއުޅޭ އެބަ. އެހެންވީމަ، އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ދެންމެ ތި ވިދާޅުވި ފަދައިން މުސްލިމް ނޫން މީހުން. އެ މީހުން ވެސް އަވަށްޓެރިޔަކަށް ވެދާނެ. އެހެން ނަމަވެސް އޭނަޔަށް ވެސް އަދާކޮށްދޭން ޖެހޭ ހައްގުތަކެއް އެބަ ހުއްޓޭ އަވަށްޓެރިއެއްގެ ގޮތުން. އެހެންވީމާ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ އޭނަޔަށް ވެސް އަޅުގަނޑުމެންގެ ތެރެއިން އަޅުގަނޑުމެންގެ ފުށުން ހެޔޮ ކަންތައްތައް ފެންނަކަމުގަ ވަންޏާ، އޭނަވެސް އަޅުގަނޑުމެން ދެކެ ލޯބިވާނެ. އަދި އަޅުގަނޑުމެންނަށް ވެސް އޭނަގެ ފަރާތުން އެހީތެރިކަން ލިބެންޏާ، އަޅުގަނޑުމެންގެ ކިބާގަ ވެސް ޠަބީޢީ ގޮތުން، އިންސާނާގެ ޠަބީޢީ ގޮތުން އެ އެކުވެރިކަމާ އެއްބަނޑު އެއްބަފާކަމުގެ ލޯބި އުފެދޭނެ. ކީއްވެގެންތޯ އަޅުގަނޑުމެން ބަލާއިރުގަ، އަވަށްޓެރި މީހާޔަކީ އެންމެ ގާތް މީހާ. ދެންމެ ޝޭޚް ޢަޒީ ވިދާޅުވި ފަދައިން އެންމެ ގާތް މީހާ. ކަމެއްދަމެއް ބޮޑުވެގެން ހަޅޭއްލަވާގަތަސް އެންމެ ފުރަތަމަ އަޑުއިވެން ހުންނަ މީހާ އެއީ. އަޅުގަނޑުމެން އެހީއަކަށް އެދެން ގޮވާލަން ޖެހުނަސް އެންމެ ކާރީގަ ހުރި މީހަކަށް ގޮވާލެވެން. އޭނަ އަންނާނީ. އެހެންވީމަ، މި ގުޅުން ދަމަހައްޓަން މި ޖެހެނީ މީހަކަށް ކަމެއްދަމެއް ބޮޑުވެގެން އެހީއަކަށް އެދެން ޖެހޭ ވަގުތުގަވެސް އެއްކަލަ ގުޅުން ނެތީއަކާ ނުކެރޭނެނު އޭނަ ގާތުގަ ބުނެލާކަށް. އަޅުގަނޑުމެން ތަންކޮޅެއް ކުރިޔަށް ވިސްނާލަމާ ހިނގާތަ. ތަންކޮޅެއް ކުރީ ޒަމާނުގަ މީ ފްލެޓްތަކާ އެއްޗެހި ނުހަދާ ޒަމާނުގަ އަޅުގަނޑުމެންގެ އަވަށްޓެރިންނަކީ އެއީ ހުރިހާ ކަމެއް ހުރިހާ ބަޔަކަށް އެހީތެރިވެދޭ މީހުން. ގޭގަ ވަޅުދިޔަ ހިއްކާލަން ޖެހުނީ. އެ މާދަމާ އަހަރެން ގޭގަ އޮބޯތޭ ވަޅުދިޔަ ހިއްކާލަން. އެންމެން އަންނާނެ، އެ އާދަވެން ތިބި އެންމެން އަންނާނެ އެހީތެރިވެދާން. ކޮންމެހެން މީހަކަށް ރުފިޔާ 2 ރުފިޔާ ދޭކަށްވެސް ނުޖެހޭ. ހަމަ ލޯބިން އެކުގަ އައިސް ހުރިހާ ކަމެއް ކޮށްލަދޭނެ. އެ މާދަމާ އަހަރެންގެ ފުރާޅު އޮބޯތި ޓިނު ބަދަލުކޮށްލާ، ފަން ބަދަލުކޮށްލާ. އައިސް އެ ކަމުގަ އެބަ އުޅޭ. އެއީ އެއްކަލަ އެކުވެރިކަމާ ލޯތްބާ ކުލުނު އުފެދިފަ އޮތީމާ. އެކަމް މިހާރު ވެއްޖިއްޔާ، އެއްކަލަ ކަންތައްތައް މަދުވަމުން މަދުވަމުން ގޮސް، އެއްވެސް މީހަކު ގުޑައެއް ނުލާ އޭނަޔަށް ފައިސާ ފޮއްޗެއް ދޭން ބުނީމަ ނޫނީއަކާ. އިހަށްރޭ އަޅުގަނޑަށް އައި ފޯނު ކޯލެއް ތަންކޮޅެއް ދެކުނުގެ ރަށަކުން އިނގޭތޯ. ދެން ވަރަށް ގާތް ރައްޓިއްސެއް ދެން އެހެން އެ އަތޮޅު ގޮސް އުޅުމުގެ ތެރޭގަ ގާތްވެ ހުރި ރައްޓިއްސެއް. އުމުރުން ދުވަސްވީ މީހެއް. މި ތިމަންނަމެންގެ ރަށުގަ މީހަކު މަރުވެގެން، މީހަކު މަރުވެގެން ދެން ކައުންސިލް ވެސް ދެ ބޭފުޅުން ވަޑައިގެން ތިއްބެވިއޭ. ބޭރު މީހެކޭ މީހަކީ. ބަނގްލަދޭޝް މީހެކޭ. ދެން އިރާކޮޅު މަރުވެގެން އަޅުގަނޑު ވެސް ދިޔާމޭ ދެން އާއްމުކޮށް އެކަހަލަ ކަންތައް ކޮށް އުޅެނީ އަޅުގަނޑު އެ ރަށުގަ. ގޮސް އުޅެގެން އެތާނގަ ބުރުޖަހައިގެން ވެސް އޮންނަ ވާހަކަ ދައްކާނެ މީހަކު ވެސް ނުވިޔޭ. އެންމެ ދެމީހުންނެއް ދިވެހިންނަށް ތިބީ އެއީ ރަށު ކައުންސިލުގެ މިވެނި މީހަކާ އެވެނި މީހަކާ. ދެން ތިމަންނަ ގާތުގަ އެއްވެސް މީހަކު އެއްވެސް އެއްޗެކޭ ނުބުނީމާ ދެން ތިމަންނަ އަތުވެއްޖާމެ ގެޔަށް. ގެޔަށް އައިސް ރޭގަނޑު 11 ގަޑި 45 އެހާކަހަރު ހެދުން ބަދަލުކޮށްލާ ނިދަން އުޅެނިކޮށް އަނެއްކާ ކައުންސިލް މީހަކު ގުޅާފި. ގުޅާ ބުނީ ބޭބެ އަންނަން ވީނުހޭ މިކަންތައް ކޮށްދޭން ކުރާނެ މީހަކު ނުވެގެންނޭ މި އުޅެނީ. މި މިސްކިތްތަކުގެ މީހުން ވެސް ނަޔޭ. މަސައްކަތު މީހުން ވެސް ނަޔޭ. ދެން އެތަނަށް އެއްވެފަ ތިބި ބަނގުލަދޭޝް މީހުން ލައްވާ ވަޅުކޮންނަން ވެސް ޖެހުނީ. ދެން މިބޭ އެތާ ކާރީގަ ހުރެގެން، މިބޭބެ އެތާ ކާރީގަ ހުރެގެން ކަށުކަމާކެމީގެ ކަންތައް ވެސް ކުރަން ޖެހުނީ. އެކަމަކު، ކުރީގަ ވެއްޖެއްޔާ އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެންމެން ހަމަ ހިތުން ރުހުމުން ލޮލުން ބޮލުން ކޮށްދެމެއް ނޫންތޯ؟ މީ މި އަންނަ ތަފާތަކީ އިނގޭތޯ؟ އުސްތާޛް، ކުރީގަ ވާހަކަ އަނެއްކާވެސް އަޅުގަނޑު ކުޑަކުޑަކޮށް ގުޅުވާލަން ޖެހޭ އިނގޭތޯ މި އެއްކަލަ. މި ހައްގުތައް މިހާރު އަދާ ކުރުމުގަ ސަބަބު ހުރެދާނެ ފަހަރެއްގަ ކުރިން ދެންނެވިހެން އާއިލީ މީހުން ތިބެދާނެ ކައިރީގަ. ދެން ހައްގުތައް އަދާ ކުރުމުގަ ހުރެދާނެ ދެއްތޯ މި މީހަކަށް ތަންކޮޅެއް ބޮޑަށް އަނެއް މީހަކަށް ތަންކޮޅެއް ބޮޑަށް އެގޮތަށް ފަހަރެއްގަ އަޅުގަނޑުގެ އަވަށްޓެރިޔަކީ އެއީ އަޅުގަނޑުގެ އާއިލާ މީހެއް ނޫން. މިސާލަކަށް. އެހެން ނަމަވެސް އަޅުގަނޑު އާއިލާ މީހެއް އެބަހުރި ތަންކޮޅެއް ދުރުގަ. އަމްދުން މިކަހަލަ ހާލަތެއްގަ، މިކަހަލަ ނާޒުކު ހާލަތެއްގަ ހަމަ ކޮންމެ މީހަކުވެސް ހަމަ އެހީތެރިކަމަކަށް ބޭނުންވާނެ، ދިއްކޮށްލަން ވެސް ބޭނުންވާނެ. އެހެންވީމަ މި ހާލަތުގަ އަޅުގަނޑު ހިތަށް އަރަނީ ފަހަރެއްގަ މި އަޅުގަނޑަށް ސަވާބު ބޮޑީ ނުވަތަ އަޅުގަނޑަށް އެންމެ ރަނގަޅުވާނީ އެ މީހާއަށް އެހީތެރިވުންތޯ އެ އަވަށްޓެރިޔާގެ ވާހަކަ. ދެން ދުރުގަ މިހިރީ އާއިލާ މީހެއް އޭނައަށް އެހީތެރިވުންތޯ އެ ހަމަ އާއިލީ ގޮތުންނޭ. އެހެންވީމަ މިގޮތަށް ބަލާއިރު އެންމެ އަވަހަށް އެންމެ ބޮޑަށް މި އަޅުގަނޑުމެން އެންމެ މާތްކޮށް ހިތަން ޖެހޭނީ ކޮން ބަޔަކަށްތޯ؟ މިސާލަކަށް ކިހިނެއްތޯ އެކަން އޮންނާނީ؟ އާދެ، އާދެ، ވަރަށް ރަނގަޅު. އަޅުގަނޑު ހަމަ ތި ސުވާލާ ދިމާއަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑު ކުޑަކޮށް އުސްތާޛް ތައުފީޤްގެ ވާހަކަ އެއްޗެއް އިތުރުކޮށްލާނަން އިނގޭތޯ. މި އަސްލު މި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުންގެ މަންހަޖަކީ އިނގޭތޯ، އެއީ މުސްލިމެއް ކަމުގައި ވިޔަސް، އަދި ޣައިރު މުސްލިމެއް ކަމުގައި ވިޔަސް، އާއްމު އިންސާނީ އުސޫލުތަކުގަ ތަފާތެއް ނުކުރައްވާނެ. އިނގޭތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ޣައިރު މުސްލިމުންނަށް ދެއްވަނީ ނޫންތޯ؟ ރިޒުޤު ވެސް ދެއްވަނީ ނޫންތޯ؟ އެހެންވީމަ އެކަލޭގެފާނު މަންހަޖު ގޮތަށް އޮންނާނެ، އެކަލޭގެފާނުންގެ އަވަށްޓެރިއެއް އެކަލޭގެފާނު ޒިޔާރަތް ކުރައްވާ ނޫންތޯ ޔަހޫދީއަކަށް؟ އޭނައަށް ހެޔޮކޮށް ހިތަން. ހަމަ އެގޮތަށް ޢަބްދުﷲ ބިން ޢުމަރު އެކަލޭގެފާނާ ބެހޭގޮތުން އައިއްސަ އޮވޭ ދުވަހަކު މި ބޭކަލުންކޮޅެއް އެ ބޭފުޅުންގެ އަރިހުގަ މެހުމާނެއްގެ ގޮތުގައި އިންނެވި. ދެން އެބޭފުޅާ ކޮންމެސް ކަމެއްގަ ނިކުމެ ވަޑައިގަންނަވަމުން މި ގެންގުޅުއްވާ އަޅު ކުއްޖާ މި އުޅެނީ ބަކަރި ކަތިލާށޭ. ބަކަރިއެއް ކަތިލައިގެން އެ މަސްތައް ބަހާލާށޭ. ހަނދާން ކުރައްޗޭ މި އަހަރެމެންގެ އަވަށްޓެރި ޔަހޫދީ މީހާ މަގަތިން ހަނދާން ނައްތާނުލައްޗޭ. ކޮންމެއަކަސް އެކަލޭގެފާނު ވަޑައިގެންނެވި، ވަޑައިގެންފަ އަނެއްކާވެސް އިށީނދެ ވަޑައިގެންފަ ނަމާދަށް ނިކުމެ ވަޑައިގަންނަވަނީ. ވަޑައިގަންނަވަމުން އެ ބޭފުޅުންނާސް އެކުގަ، އެ މެހުމާނުންނާސް އެކުގަ ނިކުމެ ވަޑައިގަންނަވަމުން އަނެއްކާވެސް ހަމަ ތަކުރާރުކޮށް އެކަލޭ ޔަހޫދީ މީހާގެ މަތި ހަނދާން ނައްތާނުލައްޗޭ. މީ އަސްލު އިސްލާމް ދީނަކީ އިނގޭތޯ؟ މި ޚުލްޤު، މި ރިވެތި މުޢާމަލާތް ފެނިފަ އޭރުގަވެސް މިހާރުވެސް ކިތައް މީހުންތޯ އިސްލާމްވީ؟ އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ކަމަކަށް ވެގެން ނުވާނެ މީހުން ދީނާ މެދުގަ ނަފްރަތު ކުރުވުމެއް. އަޅުގަނޑުމެންގެ މަޤްޞަދަކަށް ވާން ޖެހޭނީ މީހުން ދީނާ މެދުގަ ލޯބި ޖެއްސުން މީހުންގެ ހިތުގަ. އެއެއް ނޫންތޯ އަޅުގަނޑުމެންނަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތުގެ ކޮންމެ ދިމާއަކަށް ބަލާލި ކަމުގައިވެސް އަޅުގަނޑުމެންނަށް ފެންނާނެ. ދެން ހިނގާ ތި ސުވާލާ ދިމާލަށް ޖަވާބު ދަމާ. މި ޙައްޤުތައް އަދާކުރުމުގަ އެންމެ އައުލާކަން ބޮޑުވެގެން ވާނީ ޙާލުގަ ޖެހިފައިވާ ގާތްތިމާގެ މީހާ. އިނގޭތޯ؟ އެ ތަންކޮޅެއް ދުރުގަ ހުއްޓަސް އޭނަޔަށް އައުލާކަން ބޮޑުވެގެންވޭ. އެކަމަކު މީނަގެ މަތީވެސް ހަނދާން ނައްތާލައިގެން ނުވާނެ. އިނގޭތޯ؟ އެހެން މި ދެންނެވި އެއްޗަކީ، ޞަދަޤާތެއް ކުރި ކަމުގައި ވިޔަސް އެންމެ އައުލާކަން ބޮޑީ ތިމާގެ މީހާ. އެހެން ރަސޫލު ޙަދީޘްފުޅު ކުރެއްވީވެސް ތިމާގެ މީހުންގެ، ނޫން، ތިމާގެ މީހުނުން ފަށާށޭ. އެ ހިސާބުން ފަށާށޭ. އެހެންވީމަ، އެގޮތަށް ދިނުން އެންމެ އައުލާކަން ބޮޑީ. އެކަމަކު، އެކަލަ އަވަށްޓެރި މީހާވެސް އެ މަތި ހަނދާން ނައްތާލައިގެން ނުވާނެ. ދެންމެ އުސްތާޒް އެ ވިދާޅުވިހެން، އަސްލު ހަގީގަތުގަ ކީއްވެގެންހޭ އަވަށްޓެރި، ދެންމެ ވަރަށް ރީތިކޮށް އެ ކިޔާލަދިން އެބަހުއްޓޭ. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ދިރިއުޅެމުން ދާއިރު ކަންތައްތައް ދިމާވީމަ ހަމަ ގޮވާލީމަ، ތިމާގެ މީހުން ދުރުގަ ތިބި އެކަމުގަ އަވަށްޓެރި މީހާ އައިސް އެހީތެރިވެފަ އެބަ ހުއްޓޭ އެހެން. ގޭގޭގަ އަލިފާން ރޯވެގެން، ގޭގޭގަ ބޮޑެތި ހާދިސާތައް ދިމާވެގެން، އެކަހަލަ އެހީތެރިކަން ލިބިފަ އެބަ ހުއްޓޭ. އެހެންވީމަ އިސްލާމީ މުޖްތަމަޢަކީ ވަރަށް އެކުވެރި މުޖްތަމަޢަކަށް ވާންޖެހޭ. އެނގޭތޯ؟ އެގޮތުން އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވުމަށް ﷲ އަންގަވާފަ ވަނީ. تعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان. އެހެންވީމަ މި ކަނޑައެޅިގެން އަންގަވާފަ ހުރި ކަންތައްތައް މީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު އޮންނަންޖެހޭނެ އެކަތިގަނޑަކަށް ވެފަ. އެހެންވީމަ އެ ސިފަ ކޮށްދޭ، إنما المؤمنون إخوة فأصلحوا بين أخويكم. މި އެކަތިގަނޑެއް އެއީ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ އަސްލު މި ހުރިހާ ވާހަކައެއް އަޅުގަނޑުމެންނަށް ދޭހަވެގެންދާނެ. އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭން އެބަ ޖެހެޔޭ. އެނގޭތޯ؟ މިހާރު މި އެއީ އަޅުގަނޑުމެންނަށް ލާޒިމް ކުރާ ކަންތައްތަކެއް. އަޅުގަނޑުމެން މީހުންނަށް އުނދަގޫވާ ކަންތައްތަކުން ނުވަތަ އަވަށްޓެރިންނަށް އުނދަގޫވާ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުވެގަންނަން އެބަ ޖެހޭ. މިހާރު އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމެއް ދަންނަވާއިންތޯ. މިހާރު މި ސައިކަލް ޕާކް ކުރުމުގެ މައްސަލައިގަ ވެސް އިނގޭތޯ؟ މި އަޅުގަނޑުމެންގެ މިހިރި މެދުގަ ވަށައިގެން ގެ ހަދަނީ. މި ގެ ހަދަމުން ދާއިރުގަ އެ ގެ ހަދާ އެ މަގުމަތި ބަންދުކޮށްފަ، މާލޭގެ ވާހަކަ މި ކިޔަނީ. އެތަން ބަންދުކޮށްފަ އެބައޮވޭ އެއްވެސް މީހަކަށް ސައިކަލެއް ކާރެއް ޕާކު ނުކުރެވޭހެން. ކިހާ އުނދަގޫވާނެތޯ އެ ހިސާބުގަ ދިރިއުޅޭ މީހުންނަށް. އެހެނެއްނު، މަސައްކަތުގެ ވަގުތުގަ އޯކޭ، މައްސަލައެއް ނެތް. އެކަމަކުވެސް އެ އަބަދު އޭތި ބަންދުކޮށްފަ ބާއްވަން ކިހިނެއްތޯ ބަސްތާތައް ތިން ހަތަރު ދުވަސް ވަންދެން އެތާ ޖަހާފަ ހުރީމަ، ދެން އެ ހިސާބުގަ ދިރިއުޅޭ މީހުންނަށް ކިހާ އުނދަގޫ ވާނެތޯ. ހަމަ އެގޮތަށް އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ، ނަމާދު ވަގުތުގަ ނަމާދު ކުރަމުން ދާއިރުގަ ކައިރީގަ ހުންނަ ގެއިން އެބަ ހަމަ ބާރަށް އަޑުގަދަކޮށް ލަވަ ޖަހާ ކަންތައް ކުރޭ. އަޅެ ނަމާދަށް ތިބޭ މީހުންނަށް ކިހާ އުނދަގޫ ވާނެތޯ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އެބަ ތިބޭ މިއޮއް ފަދަ ޒަމާނުގަ މީ ކޮރޯނާގެ ޒަމާން. އެނގޭތޯ؟ ޕާކްކޮށްފަ ހުންނަ ސައިކަލްތައް މައްޗަށް އަރާ އިށީނދެގެން އޭގެ މަތީގަ ސިނގިރޭޓު ބޯމާ އަޅެ. މީ އަޅުގަނޑުމެން ވެސް މި ޖަލްސާގަސް މި ބައްދަލުވުމުގަސް އަޅުގަނޑުމެން މާސްކު އަޅާފަ ތިބީމުސް މި މިހެން ދުރުކަން ނެތްނަމަ. އެނގޭތޯ؟ އެކަމަ އަޅުގަނޑުމެން މިތިބީ ދުރުވެގެން. އެހެންވީމަ މިފަދަ ހާލަތެއްގަ އުޅޭއިރުވެސް އެއްކަލަ ސައިކަލް މަތީގަ ތިބެގެން އަތްލުމާ، ކުޅު ޖެހުމާ، ނޭފަތް ކޮށްޓުމާ، މިކަހަލަ ކަންތައްތައް މިދަނީ. މި ހުންނަނީ ކިހާ އުނދަގޫވާނެތޯ. ހަމަ ވަށައިގެން ހުންނަ ގޭގަ އަޅުގަނޑުމެން މި އުޅެނީ ވަށައިގެން ހުންނަ ގެތަކުން ނުވަތަ ހިނގާފަ ދާ މީހުން މުޅި މި ހިސާބުގަނޑަށް ކުޅު ޖަހަމުން ދަންޏާ ކިހާ އުނދަގޫވާނެ. ކުނިތައް އަޅާފަ ހަމަ އެއްކަލަ ތަނެއް ދޮރެއް ނުބަލާ، ހަމަ ކުނި އަޅާލާ އެބަ. އެނގޭތޯ؟ މި އަޅުގަނޑުގެ ރައްޓެއްސެއް އޭނަ ބުނީ ތިމަންނަ ގޭ ދޮރުމައްޗަށް ކުނި އަޅަނީއޭ. އެނގޭތޯ؟ ކުނި އަޅަން ފެށީމަ ތިމަންނަ ޕޮލިހަށް މިއޮއް ފެންނަ ކޮންތަނެއްތޭ ކުނި ނަގަނީ؟ ވެމްކޯ. ވެމްކޯއަށް އަންގާފީމޭ. އަދި ޕޮލިހަށް އަންގާފީމޭ. މި ދުވަހަކު ހައްލެއް ނައި. ހަމަ ކޮންމެ މީހަކުވެސް ދަމުން ކުނި ކޮތަޅު އެއްލާލަނީއޭ. އެ ސައިކަލުގަ ދަމުން ވެސް އެއްލާލަނީއޭ. ހިނގާފަ ދަމުން ވެސް އެއްލާ. އެތަނަކަށް ނެތޭ، ތިމަންނަ ގެޔަށް ނެތޭ ވަދެވޭކަށް ވެސް. އަޅެ ކިހާ ވަރަކަށް އޭނަގެ މައްޗަށް އެ އުނދަގޫ އައިމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެމީހުންނަށް ކިހާ ބޮޑު މި ބަދު ދުޢާއެއް ނުވަތަ މި އުނދަގޫ ގޮތްތަކެއް އެމީހުންނަށް ވާނެ އެނގޭތޯ؟ އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަން ވަނީ ވަރަށް ބޮޑަށް މަނާ ކުރައްވާ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، އީމާން ނުވޭ އެމީހަކު. އީމާން ނުވޭ އެމީހަކު. އީމާން ނުވޭ އެމީހަކު. ކާކުތޯއޭ؟ ޙަދީޘްފުޅު ކުރެއްވީ، އެމީހެއްގެ އަތުން، އަތާ ދުލުން އެ އަވަށްޓެރިޔާ ރައްކާތެރިކަން ނުލިބޭ މީހާ. އޭގެ މާނަޔަކީ، އަހަރެންގެ ވަށައިގެން އުޅޭ މީހުންގެ ފަރާތުން އަހަރެމެންނަށް އުނދަގޫ މަށަށް މި ލިބެނީ، ލިބެންޏާ އެއީ އެއްކަލަ އެ ބައިގެ ތެރޭގަ އެވީ. އޭގެ މި لا يأمن بوائقه، لا يأمن جاره بوائقه. އެ އުނދަގޫތަކުން މިހާރު އަހަރެން މީހުންނަށް، އަހަރެންނަށް މީހުން އުނދަގޫ ކުރާ ކަމަށް ވަނީވިއްޔާ، އެ އުނދަގޫތަކުން އަހަރެން ސަލާމަތެއް ނުވިތާ؟ އެހެންވެއްޖެ އެމީހުންނަކީ އީމާންވީ ބައެއް ނޫން. އީމާންކަން ނަފީ ކުރައްވާ މިވަނީ. އީމާންކަން ނަފީ ކުރައްވާ. އެހެންމަ އެ އަސްލު އަޅުގަނޑުމެން ރަނގަޅަށް މި ދެންނެވެނީ ދެއްތޯ؟ އެހެންމަ އަޅުގަނޑުމެން އަސްލުގަ ވަރަށް ވިސްނަން ޖެހޭ އެއްޗެއް. އެނގޭތޯ؟ ވަރަށް ވިސްނަން ޖެހޭ އެއްޗެއް. އަޅުގަނޑު ވަރަށް ކުޑަކަމަކަށް ހަދާލާފަ އެކަމު އީމާންކަން ނަފީ ކުރައްވާފަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ. މި ހަމަ އެގޮތަށް އައިސް އޮތް ވާހަކައެއްގަ އޮންނާނެ. މި މާތް ނަބިއްޔާގެ އަރިހަށް މީހަކު އައިސް ދަންނަވަނީ، ﷲ ގެ ރަސޫލާ، އަހަރެންގެ އަވަށްޓެރި އަހަރެންނަށް އުނދަގޫ ކުރަނީ. ވަރަށް އުނދަގޫ ކުރޭ. މާތް ނަބީ ޙަދީޘްފުޅު ކުރެއްވި، ކަލޭގެ މުދާ ހިފައިގެން މަގުމައްޗަށް ނިކުމެ އިންނާށޭ. ގެ ހުސްކޮށްފަ ގޭގެ ހުރިހާ މުދާތައް މަގުމައްޗަށް ލާފަ، އޭނަ މި އިންނަނީ މުދާތައް މަތީގަ. ދާހާ މީހަކު މި އަހަނީ ކީއްވެގެން ހެއްޔޭ؟ ތީ އެހެންތާ ދާ. އަވަށްޓެރިޔާގެ އުނދަގުލުންނޭ. ހުރިހާ އެންމެން އޭނަޔަށް ލަޢުނަތް ލައްވަމުން، އެދި ދަންނަވަމުން އެއޮއްދަނީ. ބަދު ދުޢާ ކުރަމުން އެއޮއްދަނީ. ދެން އޭނަ އައިސް މި ދަންނަވަނީ. އޭނަ އެކަ އަޑުއިވޭ. އަވަށްޓެރިޔާ އަޑުއިވޭ މީހުން ކިޔާ އެއްޗެއް. ދެން ދެންނެ މާތް ނަބިއްޔާ މިހެން މިހެން ވެއްޖެ. މީހުންތައް މި ލަޢުނަތް ލައްވަނީއޭ، ލަޢުނަތް ލައްވަނީއޭ. އެ ދިވެހި ބަހުން ބުނާނަމަ ބަދު ދުޢާތައް ކުރަނީއޭ. އިނގޭތަ؟ ދެން ރަސޫލު ޙަދީޘް ފުޅު ކުރެއްވި މީހުން ދުޢާ ކުރުމުގެ ކުރިން ﷲ ކަލޭގެ މައްޗަށް ލަޢުނަތް ލައްވައި. އެހެންވީމަ ވިސްނާބަލަ ނިކަން. އަޅުގަނޑުމެން އެ ކޮށްލެވޭ ކަމެއްގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ލަޢުނަތް ލައްވާ ކަމަށް ވަނީ އެމީހަކު ކޮން އުފަލެއްގަ ދުނިޔޭގަ އުޅޭނީ؟ ނޫޅެވޭނެ ނޫންތޯ؟ އެހެންވީމަ މި ހުންނަނީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް މުހިންމު މައުޟޫޢެއް އަޅުގަނޑުމެންގެ މިއަދު މިއޮތީ. ހަމަގައިމުވެސް އަޅުގަނޑު މިއަދު ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން މިދަނީ. ކުރިއަށް މިދަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހޯމަ ދުވަހުން ފެށިގެން ބުރާސްފަތި ދުވަހާ ހަމަޔަށް ކޮންމެ ދުވަހަކު 11 ޖަހާއިރު ގެނެސްދޭ ހަނދުމަ ޕްރޮގްރާމް. މިއަދު އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ އަވަށްޓެރިންގެ ހައްގުތަކާ އެމީހުންނަށް ކަމޭހިތުން. ދެންމެގަ އަނެއް އުސްތާޒްގެ ވާހަކައިގަ ކޮންމެސް ވާހަކަކޮށްލާ ވަރަށް ނުރައްކާތެރި ކަމެއްގެ ވާހަކަ. އިނގޭތޯ އަޅުގަނޑު އުސްތާޒް ތައުފީޤް މިއަށް ޖަވާބު ދެއްވި އަޅުގަނޑު މި މައުލޫމާތު އިތުރުކޮށްލާ ވަރަށް ރަނގަޅު. މި އީމާންކަމަށްވެސް މީގެ ވަރަށް ބޮޑު ނުރައްކާތެރިކަމެއް. އަޅުގަނޑުމެން ދެން މި ހީކުރަނީ މި ދެން ތަންކޮޅެއް އާދައިގެ ކަމަކީ. އީމާންތެރިކަމާ މިއަށް ގުޅެވޭ ކަމެއް ވަނީ ނަމަ މި ވަރަށް ނުރައްކާތެރި މައްސަލައެއް. އިނގޭތޯ؟ އީމާންތެރިކަމާ މިކަމާ ހަމަ އެހާ ބޮޑު ގުޅުމެއް އޮވޭތޯ؟ މިހާރު ދެންމެ ޝޭޚް ޢާޒީ އެ ވިދާޅުވި ފަދައިން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖެހިޖެހިގެން ތިން ފަހަރަށް އެހެން ޙަދީޘް ކުރެއްވީމާ، އޭނަ އީމާނެއް ނުވޭ، އޭނަ އީމާނެއް ނުވޭ، އޭނަ އީމާނެއް ނުވޭ. ދެން އަޞްޙާބު ބޭކަލުން ދަންނަ ކޮން ބައެއްތޯއޭ އީމާން ނުވަނީ، ކޮން ބައެއްތޯއޭ؟ ވަރަށް ކަންތައް ބޮޑުވާނެ. ދެން އީމާން ނުވާ ވާހަކަ ޙަދީޘް ކުރެއްވީމަ ވަރަށް ކަންތައް ބޮޑުވާނެ. އެހެންވެ ސުވާލު އަވަހަށް ދެންނެވީ ކޮން ބައެއްތޯއޭ؟ ދެން ޢަޒީބެ ދެންމެ ވިދާޅުވި ފަދައިން އެ ޙަދީޘްފުޅުގަ އައިސްފަ އޮންނަނީ އެއީ އޭނަގެ އުނދަގުލުން އޭނަގެ އަވަށްޓެރިން ސަލާމަތް ނުވާ މީހާއޭ. އަޅުގަނޑަށް މި އުނދަގޫ ކުރެވެނީ އަވަށްޓެރިންނަށް. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުގެ އީމާންކަން އެބަ އުނިވޭ. އަދި އެހެން ބަސްފުޅެއްގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށާ އާޚިރަތް ދުވަހަށް އީމާން ވާ ކަމުގަ ވަނީ ނަމަ އޭނަ އަވަށްޓެރިންނަށް ހެޔޮކަން ހިތާ ހުށިކަމޭ. މިގޮތަށް ވެސް އޮވޭ ޙަދީޘް ކުރައްވާފަ. އެހެންވީމަ، މި ދެ ޙަދީޘްފުޅު ގުޅުވާލީމަވެސް އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވޭ، އީމާންކަމާ ގުޅިފަ އޮންނަ ކަމެއްކަން އަވަށްޓެރިންނަށް މާތްކޮށް ހިތުމަކީ، ހެޔޮކޮށް ހިތުމަކީ. އަދި ކުރީ ވާހަކައިގަ ޢަޒީބެވެސް ވިދާޅުވި ފަދައިން، މި އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮންނަ އާދައެއް، ސިނގިރޭޓް ބޯ ވާހަކަ ދެންމެ ދައްކާފިތާ. ދެން ސިނގިރޭޓުގެ ސަބަބުން ވެސް މީހުންނަށް އެބަ އުނދަގުވޭ. މިއަދު ހެނދުނުވެސް އަޅުގަނޑުމެން ދިމާވި ކަމެއް އެއީ ތިރީގަ ހުރި އެ ފްލެޓުން މި ހަމަ ގަދަޔަށް ސިނގިރޭޓް ބުނި ހުރިހާ ވާތަކާއެއްކޮށް އައިސް އަޅުގަނޑުމެން ގެޔަށް މި ވަންނަނީ، ބަދިގޭގަ ހުންނައިރުގަ ކުޑަދޮރު ހުޅުވަންތަ ތިބެން ޖެހެނީ ގިނަ ފަހަރަށް. ދެން އެހެންވީމަ އެމީހާއަށްވެސް ސިނގިރޭޓް ބޮއެ ހުރި މީހެކޭ ހަމަ އެއްގޮތްވޭ. ދެން އަދި މި ސިނގިރޭޓް ބޯ މީހުންނާ، މި ސުޕާރީ ކާ މީހުންނާ، މި މީހުންގެ އޮންނަ އާދައެއް މީ އިނގޭތޯ ހަމަ ގެއިން ނުކުމެގެން ސިނގިރޭޓް ރޯކޮށްލާން ނުވަތަ ގެޔަށް ވަންނައިރު އެ ސިނގިރޭޓް ބުރި ހުސްވީމަ އޭގެ ބަޓުގަނޑު އެއްލާލަނީ ހަމަ އެ ހުރި ތަނަކަށް. އެ ގޭގެ ދޮރުމަތި ވިޔަސް، މީހުން ހިނގާ މަގު ވިޔަސް، އޭގެ މައްސަލައެއް ނޫން. އެ މީހުންނަށް ހަމަ އާދައިގެ ކަމެއް. ހަމަ އެހެންމެ މި ސުޕާރީ ހަފާ މީހުން ވެސް އެއްކަލަ ސުޕާރީ ކޮތަޅު މި އަނގައިން ދަމާލާފަ އެ ކޮތަޅު އެއްލާލަނީ އޭނަ އެ ހުރި ތަނަކަށް. އެ ގެއެއްގެ ދޮރުމަތި ވިޔަސް، ކޮންމެ ތަނެއް ވިޔަސް ހަމަ އެހެން. ހަމަ މިފަދައިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވި ހުރި އަނެއްކަމެއް އެއީ، ހަމަ އަވަށްޓެރިންނަށް އުނދަގޫވާ ކަހަލަ ގޮތަކަށް ބައެއް މީސް މީހުން ކުޑަދޮރުން އެބަ އެއްޗިހި އުކާލޭ. ކުޑަދޮރުން. ބައެއް މީސް މީހުން ބެލްކަނިން އެބަ އެއްޗިހި އުކާލާ. ދެންމެ ވިދާޅުވި ފަދައިން ކުނިކޮތަޅު އެހެން އެއްލާލާ އިރުގަސް އަޅުގަނޑުމެންނަށް މި ދިމާވި ކަމެއް ހަމަ އާއްމުކޮށް ދިމާވާ ކަމެއް، ހުޅުމާލޭގަ ކާޅުވެސް އުޅޭތާ މާލޭގަ ނޫޅުނަސް. އެއްކަލަ ކާޅު ގޮސް އެއްކަލަ އޭތި ފަޅާލައިގެން އޭގަ ހުރި ބައެއް ހަޑިތަކެތި ނަގައިގެން ގޮސް އަޅުގަނޑުގެ ސައިކަލް މަތީގަސް އެބަ އިނދޭ ބައެއް ފަހަރަށް އެ އެއްޗިހި ކާން. ކިހާ ދެރަތޯ؟ އެހެން އުކާލެވިގެން ވެސް ނުވާނެ. އެކަމުގެ ސަބަބުން ވެސް އަޅުގަނޑުމެންގެ އަވަށްޓެރިންނަށް އުނދަގޫތަކެއް މި ދެވެނީ. އެއްކަލަ ސިނގިރޭޓް ބުރި އެއްލާލައިގެން ވެސް އުނދަގޫތަކެއް މި ދެވެނީ. އެއްފަހަރަކު ވީ ގޮތަކީ އަޅުގަނޑުމެން ގޭ ކާރީގަ ހުރި ފްލެޓަކުން އެއްލާލި ސިނގިރޭޓް ބުރި އައިސް މި ޖެހުނީ އަޅުގަނޑުގެ ސައިކަލުގެ މަޑިއަށް. އަޅުގަނޑު ގޮވާލާ ބަލާބަލާށޭ. އަދި ދެންމެ އެއްލާލި ސިނގިރޭޓް ބުރި މިއޮތީ ސައިކަލް މަޑި. ކިހާ ދެރަހޭ. ތިތާނގަ ނެތީހޭ އަޅިކަނޑިއެއް އެއްޗެއް. އަޅިކަނޑި އެއްޗެއް ނަމަވެސް ބަހައްޓާލަންވީ ނޫންތޯ؟ ދެން ވަރަށް ބޮޑަށް މާފަށް އެދެން ތިމަންނަ އަޅިކަނޑި ބަހައްޓާނަމޭ. ދެން މިކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ކަންތައްތައް މި ހުންނަނީ. އެހެންވީމަ، އަވަށްޓެރިންނަށް މާތްކޮށް ހިތުމަކީ އެއީ އީމާންކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއްކަމަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުން އަޅުގަނޑުމެންނަށް މިއޮތީ ވަރަށް ސާފުކޮށް އެނގޭ. ދެން މީގަ ހަމަގައިމުވެސް މި ލިބޭ ޢަޒާބުތަކެއް ނުވަތަ އެކަންތައްތަކުން ކުރިން ފަހަރެއްގަ ވުން އެކަށީގެންވޭ އެމީހާ ނޭނގި ކަމަށް. ފަހަރެއްގަ. އަނެއްބައި ފަހަރަށް ތަންކޮޅެއް ފަރުވާ ކުޑަވެގެން ވެސް އެހެން ވުމަކީ އެކަށީގެންވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހެޔޮހިތުން ރީތިކޮށް މި ބުނެދެނީ ބަލާބަލާށޭ މިއޮތީ އެ ދެންމެ އެއްލާލި ސިނގިރޭޓު ބުރި. ދެން އޭނަ އެކަން އިޙްސާސް ވެއްޖެ އިނގޭތޯ؟ މާޝާﷲ. އިޙްސާސް ވީމާ އެކަންތައް އޭނަ ހެޔޮކޮށްލާފި. އެހެންވީމަ އަޅުގަނޑުމެން މުޢާމަލާތް ކުރުމުގަވެސް ރީތި ބަހުރުވަ ގެންގުޅެން އެބަޖެހޭ. އެކަކު އަނެކަކާ މުޢާމަލާތް ކުރާއިރުގަ. ދެން އަދި ކުޑަ އެއްޗެއް އަޅުގަނޑު އިތުރުކޮށްލާނަން އަޒީބެ ވިދާޅުވި ވާހަކައެއް އެއްކަލަ. އަވަށްޓެރިންގެ ތެރޭގަ ތަންކޮޅެއް ދުރުގައި މިހިރީ ތިމާގެ މީހާ. އާއިލީ ގުޅުން އޮތް މީހާ ތަންކޮޅެއް ދުރުގައި މިހިރީ. އެހެންވީމަ އޭނައަށް އިސްކަން ދޭންޖެހޭނެ. ރަނގަޅު ވާހަކައެއް. އެހެނެއްކަމަކު އަދި އަޅުގަނޑުމެން ވިސްނަންޖެހޭ އެހެން ޕޮއިންޓެއް އެބައޮތޭ. ތިމާގެ މީހާ ތަންކޮޅެއް ފޯރާ. އެކަމު ގާތުގަ ހުރި މީހާ ތިމާގެ މީހެއް ނޫން. އެކަމަކު އޭނަ ތަންކޮޅެއް އާމްދަނީ ލިބޭ ގޮތް މިއޮތީ ތަންކޮޅެއް ދަށްކޮށް، ތަންކޮޅެއް ނިކަމެތިކޮށް އުޅެނީ. އެހެން ވެއްޖިއްޔާ ތަންކޮޅެއް ނިކަމެތިކޮށް އުޅޭ މީހާ އަޅުގަނޑުމެން އިސްކޮށްލުމަކީ އެއީ ރީތި އާދައިގެ ގޮތުގަ އަޅުގަނޑުމެން ދެކެން ޖެހޭނެ. އެ ތަންކޮޅުގެ ހަނދާން އަޅުގަނޑު އޭރު ހުރީމަ އެ ވާހަކަ ދަންނަވަން. އާދެ، ހަމަގައިމުވެސް އަޅުގަނޑު މި ހިތަށް މި ގުޅުން މިހާރު އަޅުގަނޑު މި ދެއްކެނީ އަބަދުވެސް އަވަށްޓެރިންނާ މި ނުބައިކޮށް ހިތުމުގެ ވާހަކަ ނުވަތަ ނުބައިކޮށް ހިތީމަ އެކަމުން އަޅުގަނޑުމެންނަށް ލިބޭ ޢަޒާބުގެ ވާހަކަ ނުވަތަ އެކަމުން ނުބައި ވާހަކަ. މީގެ އަނެއްކޮޅުވެސް އޮންނަން ވާނެ ދެއްތޯ؟ މިސާލަކަށް ވަރަށް ރަނގަޅު މީހަކު އެބައުޅޭ ހަމަ ވަރަށް ރަނގަޅަށް އަވަށްޓެރިންނަށް ކަމޭ ހިތާ މި މީހާ ލިބޭ ސަވާބު ނުވަތަ މި މީހާ ވެސް މިކަންތައް ކުރުމުން ލިބޭ ދަރުމަޔާ މިކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ޕްރޮގްރާމްގަ ހިމަނާލަން ވާނެ. އަޒީބެ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މި ހިމަނާދީފާނަންތޯ މިސާލަކަށް އަވަށްޓެރިކަމުގެ ގުޅުން ދެމެހެއްޓި މީހާ ނުވަތަ ދަމަހައްޓާ މީހާޔަށް ހުރި އަޖުރާ މިކަމުގެ ވާހަކަ. އާދެ. ޝައްކެއް ވެސް ނެތް. މި ކޮންމެ ހެޔޮކަމަކީ އެޔަށް ދަރުމަޔާ ސަވާބު ލިބޭނެ ކަންތައްތަކެއް. އިނގޭތޯ؟ މި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އަންގަވާފައިވާ އެންގެވުންތަކަށް ކިޔަމަންތެރިވާ މީހާ އެއީ ދޮއްތޯ ދުނިޔޭގަ ކާމިޔާބުވާނެ މީހަކީ. އެހެންވީމަ، މިހާރު ހެޔޮކޮށް، މި އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމަކީ އެއީ ދީނުގަ އަންގަވާފައިވާ ކަމެއް. އެކަން ކުރުމުން އެ މީހާއަށް ދަރުމަޔާ ސަވާބު ލިބޭނެ ކަމީ ޝައްކެއްވެސް ހުރި ކަމެއް ނޫން. އެހެންވީމަ، މި އިބްނު ޢުމަރުގެ އަރިހުގަ ދެންނެވުނީ ކީއްވެގެންތޯއޭ؟ މި ހެޔޮކޮށް ތި ހިއްތަވަނީ އަވަށްޓެރިންނަށް؟ ވިދާޅުވީ، އެ އަންގަވާފައިވާ ކަމެކޭ، އެކަން ކުރަން ޖެހޭނެ، އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާފައިވާ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، އޭގެ ދަރުމަޔާ ސަވާބު ދުނިޔެއާ އާޚިރަތުގަ ދެއްވާތަން. އިނގޭތޯ؟ މިހާރު މީހުންނަށް އެހީވާ މީހުން، އެމީހުންނަކީ ދުނިޔެމަތީގަ ޝަރަފާ މި މަތިވެރިކަން ލިބިގެންވާ މީސްމީހުން. އަދި ހަމަ އާޚިރަތުގަވެސް. ޢަބްދުﷲ ބިން މުބާރިކްގެ އަވަށްޓެރިޔަކަށް ވުމަށްޓަކާ މީހުން ވާދަޖަހާ ކަމަށް ވެސް ވޭ. އިނގޭތޯ؟ ވާދަޖަހާ ކަމަށް. ކީއްވެގެންތޯ އެއީ؟ އެބޭފުޅާގެ މި މާ ރަނގަޅަށް ހެޔޮކޮށް މާ ހިތާ ހެޔޮކޮށް ހިތާ މީހެއްވީމަ. އެހެންތޯ؟ އެހެންވީމަ މީހުން ޤަދަރުކޮށް ޢަބްދުﷲ ބިން މުބާރިކޭ ދެންނެވީމަ އެއީ ހަމަ މި އިސްލާމީ ދުނިޔޭގެ މަޝްހޫރު ޝަޚްޞިއްޔަތެއް. ހަމަ ކޮންމެ މީހަކަށް ވެސް އެބޭފުޅަކު އެނގިވަޑައިގަންނަވާނެ. އެބޭފުޅަކީ ދީލަތި ބޭފުޅެއް. އެހެންވެ ހުރިހާ ވެސް ބޭނުންވަނީ އެ ބޭފުޅާގެ އަވަށްޓެރިޔަކަށް. އޯކޭ. ކޮބާހޭ އެހެންވީމަ އެ ޢަބްދުﷲ ބިން މުބާރަކަށް ލިބޭ ޝަރަފަކީ؟ ބައިބޭ ދުނިޔެމަތީގަ ކިހާ ބޮޑު ޢިއްޒަތާ ޤަދަރެއް އޭނައަށް އެ ލިބެނީ. އެހެންނޫންތޯ؟ އެހެންވީމަ އާޚިރަތުގަ ދަރުމަޔާ ސަވާބު ﷲ ދެނެވޮޑިގެންވާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ކިޔަމަންތެރިކަން އަދާކޮށް، މި ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރު ކުރައްވާފައިވާ ނިޢުމަތްތައް އެއީ ގުނާ އަދަދު ނުކުރެވޭ ނިޢުމަތްތަކެއް. އިނގޭތޯ؟ އެހެންވީމަ މި އެމޭރުމުން އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމުން އެއީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެކަލޭގެފާނަށް ކިޔަމަންތެރިކަން އަދާ ކުރެވޭނެ. ދެން ހަމަ އެއާ އެކުގަ މި އޮންނަނީ މި ކިޔަމަންތެރިކަން އަދާ ނުކުރާ މި އީމާންކަން ނަފީވަނީ. އެހެންވީމަ، އެ އީމާންކަން ނަފީވީމާ، އޭނަ އެއަށް ފަރުވާތެރި ނުވެއްޖިއްޔާ، އެކަށީގެންވޭ އޭނަ ވޭންދެނިވި ޢަޒާބު ލިބުން. އެހެންނޫންތޯ؟ އެހެންވެ، މިގޮތަށް އޮތް ކަމެއް މީ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ކަންތައް، މާތް ނަބިއްޔާ އަންގަވާފައިވާ ކަންތައްތައް އަޅުގަނޑުމެން ޖެހޭ ކުރަން. އޭގަ ހުރިހާ ވެސް މަސްލަހަތަކާ ފައިދާއެއް އޮތީ އަޅުގަނޑުމެން އަމިއްލައަށް އިނގޭ. އަދި އެއާ ބެހޭގޮތުން އެހެން ޙަދީޘްފުޅެއް އަޅުގަނޑު ހަނދާނުގަ އޮތީމަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ބަޔަކު އައިސް ދަންނަވަނީ ދެ އަންހެނެއްގެ ވާހަކަ. ފުރަތަމަ މީހާއަކީ ހަމަ ވަރަށް ފަރުޟު ފަސް ނަމާދު އަދާކޮށް، ޞަދަޤާތްކޮށް، ރޭ އަޅުކަންކޮށް، ވަރަށް ގިނަ ކަންތައްތައް މި ހެޔޮ ކަންތައްތައް ކޮށް އުޅޭ މީހެކޭ. އެކަމަކު އޭނަ އަވަށްޓެރިންނާ ދިމާލަށް އެއްޗެތި ގޮވާ މީހެކޭ އޭނައަކީ. ދެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި އޭނައަށް އެއްވެސް ހެޔޮކަމެއް ނެތޭ. އޭނާޔަށް އެއްވެސް ހެޔޮކަމެއް ނެތޭ. އެއޮންހާ ގިނަ ހެޔޮކަންތައްތައް ކުރާއިރުވެސް، ފަރުޟު ފަސް ނަމާދު ކުރޭ، ރޭ އަޅުކަން ކުރޭ، ސުންނަތް ރޯދަ ހިފައި. އެކަމަކު އޭނަގެ ފުށުން އަވަށްޓެރިޔާޔަށް އެއްޗެތި ގޮވައި އުނދަގޫވަނީ އަވަށްޓެރިޔާ. އެހެންވީމަ އޭނަޔަކަށް އެއްވެސް ހެޔޮކަމެއް ނެތޭ. ދެން އެހެން އަންހެނެއްގެ ވާހަކަ އެމީހުން ދެންނެވީ، ފަރުޟު ފަސް ނަމާދުކޮށް އުޅޭ މީހެކޭ، އޭނާ ޞަދަޤާތްކޮށް އެއްވެސް މީހަކަށް އުނދަގޫ ކުރަހެން ނުވެއެއް ހަދައޭ. ދެން ޙަދީޘް ކުރެއްވީ އޭނަޔަކީ، އެކަނބުލޭގެއަކީ އެއީ ސުވަރުގެވަންތަވެރިއެކޭ. އެހެންވީމަ މި ޙާދިސާއިން ވެސް މި އަޅުގަނޑުމެންނަށް އެނގޭ، ކިތަންމެ ގިނަ ހެޔޮކަންތައް ކުރިކަމުގަ ވިޔަސް، އޭނަގެ ފަރާތުން އަވަށްޓެރިޔާޔަށް އުނދަގޫވާ ކަމަށް ވަންޏާ ހަމަ ފޫނެތް ފަޔަކަށް ފެންފުރުމެކޭ އެއް ދަރަޖާގައި އޭނަގެ ކަންތައްތައް މި ހުންނަނީ. އެހެންވީމަ އަވަށްޓެރިޔާޔަށް މާތްކޮށް ހިތުމަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަ. އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގަ އައިސްފަ އޮތް، ما زال جبريل يوصيني بالجار حتى ظننت أنه سيورثه. ޖިބްރީލް ޢަލައިހިއްސަލާމް ތިމަންކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރުމުގަ ދެމިހުންނެވި، އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމަށް ވަޞިއްޔަތް ކުރުމުގަ ދެމިހުންނެވި، ތިމަންކަލޭގެފާނަށް ހީފުޅުވެއްޖެއުމަށް ދާންދެން އެ އަވަށްޓެރިޔާއަށް ވާރުތަ މުދަލުން ވެސް ވާރުތަވާނެ ކަމަށް ހީފުޅުވެއްޖެއުމަށް ދާންދެން. އެހާ ބޮޑަށް ވަޞިއްޔަތް ކުރައްވާފައިވާ ކަމެކޭ މިކަމަކީ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަމާ ދޭތެރޭ ވަރަށް ބޮޑަށް ވިސްނާ، އަވަށްޓެރިންނަށް އުނދަގޫ ނުކޮށް ވޭތޯ ބަލަން. އަދި ވަގުތުވެސް ކޮންމެސް ވަރަކަށް ކުޑަތަން އެބަ ވޭ. އެހެންނަމަވެސް އަޅުގަނޑު މި ހިތަށް އަރަނީ މި ދުވަސްކޮޅާސް ކޮންމެސް ވަރަކަށް ބަލާލަން ވާނެ އަޅުގަނޑުގެ މި ހާލަތުގަ އަދި އަމްދުން މިހެން މިކަހަލަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން އުޅޭއިރު ހަމަ ގައިމުވެސް ކުރިން ފަށަމުންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން ޚާއްޞަކޮށް މި ދުވަސްވަރަކީ ހަމަ ގައިމުވެސް އެކަކުގެ ފަރާތުން އަނެކަކު އެހީތެރިކަން ބޭނުންވާނެ. އަދި އޭގެ މި ދޭން ބޭނުންވާ މީހުން، ލިބެން ބޭނުންވާ މީހުން، ދޭން ބޭނުންވާ މީހުން. މި ދަނޑިވަޅަކީ އެކަހަލަ ދަނޑިވަޅެއް. ޚާއްޞަކޮށް މިކަހަލަ ކޮވިޑްގެ ދުވަސްވަރެއްގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނާން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާތަކެއް އެބަހުރި. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ކުރިން އުސްތާޒު މި އަޒީބެގެ ވާހަކައިގަސް ދެންނެވި ފަދައިން އެކަލަ ކުނިކޮޅު އުކާލާ މީހާ އަޅުގަނޑުމެން އަމިއްލަ ފަރުދީ ޒިންމާގެ ވާހަކަ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ހިތަށް އަރުވާލައިފިއްޔާމު ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ސަލާމަތްވެގެން ދާނެ. ހަމަ އެގޮތަށް އަޅުގަނޑު މި ހިތަށް އަރަނީ މި ދުވަސްކޮޅު އުސްތާޒު އުޅެދާނެ ފަހަރެއްގަ މި އިތުރު ކަންތައްތަކެއް މިކަމާ ބެހޭގޮތުން އަޅުގަނޑު ވިސްނާލައިފިއްޔާމު އިތުރު ސަވާބުތަކެއް ނުވަތަ މިކަމަށް އިތުރު ހިތްވަރެއް ލިބިދާނެ ކަހަލަ. މި ދުވަސްވަރު މާނަޔަކީ މި ކޮވިޑްގެ ދުވަސްވަރު މިހާރު ބަންދުވެ މިހެން ތިބޭއިރެއްގަ އަވަށްޓެރިންނަށް މިހެން ކަންތައްތައް ކޮށްދިނުމުގަ ސަމާލުވާންވީ ބައެއް ކަހަލަ ކަންތައްތަކެއް ފަހަރެއްގަ ހުރެދާނެ ދެއްތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑުމެން މި ދުވަސްވަރުގަ މި ދައްކާ ކޮންމެ ވާހަކައެއްގަ އަޅުގަނޑުމެން ތިޔަށް އިޝާރާތް ކުރަން އެބަ ޖެހޭ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން މިތިބީ ވަރަށް ދަތި ހާލެއްގަ މި ތިބެނީ. އެހެން ނަމަވެސް އިރާދަ ކުރެއްވިއްޔާ މި ކަމަކީ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ރަނގަޅަކަށް ދިމާވެގެން ދާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ދުވަސްކޮޅުގަ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ތިބި ވަރަށް އަތްމަތި ދަތި ބޭބޭފުޅުން ވެސް އިނގޭތޯ. އެއީ މިހާރު ވަޒީފާއެއް އަދާކުރިޔަސް އެ ވަޒީފާއިން މަދު މުސާރަކޮޅެއް ލިބޭތާ އަދި ދެބައިކުޅަ އެއްބައި ދޭ މީހުން އަނެއް ބައި މީހުންނަށް ނުދެވި. އަސްލު ހަގީގަތުގަ ބަދު ބަހެއް މީހަކަށް ބުނަނީއަކީ ނޫން، އެމީހުން މަސައްކަތް ކުރާ ތަނުން އޭނަ ނުލިބިއްޔަކާ ނުވެސް ދެވޭނުތާ ދެއްތޯ. އެ ހާލަތުގަ ތިބި މީހުން އެބަ ތިބި. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލުގަ އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އަވަށްޓެރިންގެ ހާލު ވަރަށް ބޮޑަށް ބަލަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވެވެން އޮތް އެހީއެއް މި ދަތި ދުވަސްވަރުގަ ވެވޭތޯ ބަލަން. އަޅުގަނޑުމެންގެ އަވަށްޓެރިން ކައިގެންތޯ ތިބީ، އެމީހުންގެ ތެރޭގަ ބަލި މީހަކު އުޅޭތޯ، އެމީހުންނަށް ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ ބޭނުންވަނީ. މި ހުރިހާ އެއްޗަކަށް އަޅުގަނޑުމެން ވިސްނަން އެބަ ޖެހޭ މި ދުވަސްކޮޅުގަ ޚާއްޞަކޮށް މި އެ ދަތި ހާލެއް އައިސް މި އޮތީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އެ މީހުންނަށް އެ ދިމާވޭ އެބަ އިނގޭތޯ. އަޅުގަނޑަށް ވެސް ވަރަށް ގިނަ މީހުން ފޯނު ކުރިކަން ނަފްސާނީ މައްސަލަތައް ވެސް އެބަ ދިމާވޭ. އެހެންވީމަ އޭގަ ވެސް ހިތްހަމަޖެހުމެއް ލިބޭނެ ގޮތްތަކެއް މީހުންނަށް ކިޔާދޭން އެބަ ޖެހޭ. ދެން އަޅުގަނޑުމެންނަކީ މިހާރު މިސާލަކަށް ބުނަންޏާ އަޅުގަނޑު މިތަނުން ދީނީ ޕްރޮގްރާމްތަކެއް މި ފޮނުވަނީ. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު މަޤްޞަދެއް މީ މީހުންނަށް ހިތްހަމަޖެހުން ލިއްބައިދިނުން. މިހާރު އިންސާނަކަށް އެންމެ ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭނީ ﷲ ހަނދުމަ ކުރުމުން. ޤުރުއާން ކިޔެވުމާ، ޒިކުރުތައް ކިޔުމަތީގަ ދެމި ހުރުން. އެހެންވީމަ އެ ބައި އެމީހަކު އެބަޖެހޭ އިތުރު ކުރަން. އެހެންވީމަ އެއަށްވެސް އަޅުގަނޑުމެންނަށް ނަސޭހަތްތެރި ވެވިދާނެ. އެއީ އެންމެންނަކީ ތަންދޮރު މާ ބޮޑަކަށް ދީނީ ގޮތުން ތަންދޮރު އޮޅުންފިލާފަ ތިބޭ ބައެއް ނޫން. އެހެންވީމަ އެމީހުންނަށް ނޭނގޭ މީހުންނަށް އަޅުގަނޑުމެން އެބަޖެހޭ އެއްޗެހި ބުނެދޭން. މި ކަންތައް ކުރަންވީ ގޮތް މިހެން ހަދާށޭ، އެހެން ހަދާށޭ. ދެން ހަމަ އެއާ އެކު އަޅުގަނޑުމެން ހަމަ މި ކެތްތެރިވުމަށް، އެ ކެތްތެރިވުމަށް ނަސޭހަތްތެރިވާން ޖެހޭ. އެބަ ކެތްތެރިވާ މީހުންނަކީ އެއީ ކާމިޔާބުވާ މީހުން. ހަމަ އެގޮތަށް އަޅުގަނޑު ދަންނަވާނީ މި އަދި ވިސްނާލަން ޖެހޭ އެހެން ކަމެއް އެބައޮތޭ. އަޅުގަނޑުމެންގެ ފުށުން އަޅުގަނޑު ދައްކާފަ ވަރަށް ގިނައިން އުނދަގުލެއް ލިބިގެނެއް ނުވާނެ. މިހާރު މި އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މިސާލަކަށް ގެއިން ދެންމެ ތި ވިދާޅުވާހެން ކުނި ކޮތަޅު ވެސް ނެރެފަ. މިހާރު އަޅުގަނޑުމެންނަށް އަންގާފަ މި އޮންނަނީ ދެ ކޮތަޅަކަށް ލާފަ އެއްޗެހި ބޭރަށް ނެރެ. އަޅުގަނޑުމެން ހަމަ އެއް ކޮތަޅުގަ ވެސް ގެންދަނީ. ގެންދާއިރުގަ ހަޑި އެއްޗިހިތައް އަވަށްޓެރިޔާގެ ގޭ ދޮރުމައްޗަށް ފައިބަމުން އެ ދަނީ. ފަޅައިގެން ގޮއްސަ އޮވެއްޖިއްޔާ ވަރަށް ގިނަ ފަހަރަށް ވޭ އެނގޭތޯ. ދެން އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ސަމާލުވާން. އެހެންވީމަ އަޅުގަނޑުމެން މި ދަތި ދުވަސްތަކުގަ ގޭގަ ތިބޭ އިރު އަޅުގަނޑުމެންނަށް ހަމަ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް އެޅެން އޮންހާ ގޮތަކަށް އަޅުގަނޑުމެން ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް އަޅަން އެބަ ޖެހޭ. އަދި މި ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އެހީތެރިކަން ހެޔޮ ކަންތަކުގަ ހަމަ ވާން އެބަ ޖެހޭ. އިނގޭތޯ؟ އުސްތާޛް ތައުފީޤް ނިންމާލުމަށް ކޮންމެސް އެއްޗެއް؟ ނިންމާލުމުން އަޅުގަނޑުމެން ދަންނަވަން އޮތް ވާހަކަޔަކީ، ޞިއްޙީ އިދާރާތަކުން އަޅުގަނޑުމެންނަށް އެ އަރުވާ ނަސޭހަތް، އަޅުގަނޑުމެން އެ ދެއްވާ ނަސޭހަތް އަޅުގަނޑު ޖެހޭނެ ޤަބޫލު ކުރަން. އެއާ އެއްގޮތަށޭ އަޅުގަނޑުމެން ކަންތައް ކުރަން ޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގޭގަ މިހުންނަނީ އިޢުލާން ޖަހާފަ. އެ ގޭގަ މިވެނި ބަލިމަޑުކަމެއް އެބައުޅޭ. އެހެންވީމަ އެގެޔަށް މީހުން ވަދެ ނިކުމެ އުޅުމަކީ ހުއްދަ ކަމެއް ނޫނޭ މިތައް ދުވަސް ވަންދެން. މި އިޢުލާނުގަ މިއޮތީ އަންގާފަ މިހެން. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑުމެން ގޭގެއަށް ވަދެގެން ނުވާނެ. އެހެން އޮތް އިރުކަ ވެސް އަޅުގަނޑުމެންގެ ދުލުން އެމީހުންނަށް އުނދަގޫވާ ފަދަ އެއްޗެއް ވެސް ބުނެގެނެއް ނުވާނެ. އެ އަޅުގަނޑުމެންނަށް ދިމާވެފަ އެބަހުރި ކުރިމަތީ ހުރި ގޭގަ ހުރީ އިޢުލާނު ޖަހާފަ ދެން ހެއްދެވި ނެހެއްދެވިއަށް މިއޮއް ގޮވާލަނީ. ދެން ކިހިނެއް ކަންތައް ދިމާވީ؟ ދެން ކިހިނެއް ކަންތައް ދިމާވީ؟ އޭނަ އެ ކަންތައް ލައިގަތީއޭ. ލައިގަތީ އަދި މާ ނުރައްކާ. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން ކިބައިން ފިލުވާލަން ވާނެ. އިރާދަކުރެއްވިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ޖަޒާ ދެއްވާށި. އާމީން. جزاك الله خيرا ދެ ބޭފުޅުންނަސް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ މިއަދު މި ބަލާލެވުނީ އަވަށްޓެރިންނަށް ކަމޭހިތުމާ އަދި އޭގެ އެމީހުންގެ ހައްގުތަކެއް ވާ ކަމާ ބޮޑަށް ކަމޭހިތުމުގެ ވާހަކަ. ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް މި ދުވަސްކޮޅާ ގުޅިގެން ވެސް ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ހާލަތުގަ ފަހަރެއްގަ ހަމަ ހުރެދާނެ ކަންނޭނގެ އަޅުގަނޑުމެންގެ އަވަށްޓެރިއެއް މި ކޮންމެ ކޮންމެ މީހަކީ އެއްޗެއް އަދި ކިތަންމެ ދަތިވިކަމުގަ ވީނަމަވެސް މިހެން ބުނަން ނުކެރޭ ކަހަލަ ބަޔަކު ވެސް އުޅެދާނެ. ދެންމެ ގާޒީބޭގެ ވާހަކާގަ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް މިހާރު މި ޒަމާނުގެ ޓެކްނޮލޮޖީ ޒަމާނުގަ ވަރަށް ފަސޭހަ ހަމަ ފޯނު ނަންބަރު، ފޯނު ގޮލާ ހާލު ހާލު ބަލާލަން. އެހެން ބަލާލާފިއްޔާ ފަހަރެއްގަ އަޅުގަނޑަށް ހީވަނީ އޭގެން ކޮންމެސް ވަރެއްގެ މަންފާ ނުކުމެގެން ހިނގާދާނެ ބުނަން ނުކެރިފަ ހުންނަ މީހާ ވެސް ކޮންމެސް ވަރެއްގެ ހިތްވަރެއް ލިބިގެން ހިނގާދާނެ އޭނަގެ ހާލަތު ބުނެދޭން. އެހެން ވެއްޖާމު އެއްކަލަ އަވަށްޓެރިޔަށް އެހީވުމުގެ ވަރަށް ބޮޑު ނަސީބެއް އަޅުގަނޑުމެން ލިބިގެން އެދީ. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމް ނިންމާލަން އަހަން މި ކިޔަނީ ވަރަށް މުހިންމު މައުލޫމާތެއް އަޅުގަނޑަށް މި ކަމާ ބެހޭގޮތުން ލިބިއްޖެ. ޚާއްޞަކޮށް މި ދުވަސްވަރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަވަށްޓެރިންނާ ދޭތެރޭ ވިސްނަން އެބަޖެހޭ. އަޅުގަނޑުމެން ކިތަންމެ ގާތް އެކުވެރިކަމެއް ބާއްވަން ބޭނުންވީ ކަމުގަ ވީނަމަވެސް، ދެން އުސްތާޛް ތައުފީޤްގެ ވާހަކަ ދެންނެވި ފަދައިން ނުވަދެވޭނެ ހާލަތެއް އައިސްދާނެ. އެހެން ނަމަވެސް ހަމަ ހާލު ބެލޭނެ ގޮތެއް އޮންނާނެ. އަދި އޭގެ އިތުރުން މިކަހަލަ ހާލަތެއް މެދުވެރި ވެއްޖިއްޔާމުން އެމީހުންނަކީ އެއީ އަޅުގަނޑުމެންގެ ދުރު ބައެއްކަމަށް ނުވިސްނާ، އަނެއް ދުލުން ގޯސް ބަހެއް ނުބުނެ، އެމީހުންނަށް ހެޔޮދުޢާ ކުރުމަކީ އެއީވެސް ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ބައިވަރު ކަންތައްތަކެއް. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް އަޅުގަނޑު މިއަދު ޕްރޮގްރާމްގަ ބަލާލިއްޖެ. ޚާއްޞަކޮށް ވަރަށް މުހިންމުކޮށް އަޅުގަނޑު މިއަދު އެނގެން ދިޔައީ އަޅުގަނޑުމެން މި ކިތަންމެ ބައިވަރު މަސައްކަތެއްކޮށް، ކިތަންމެ ރަނގަޅަށް ނަމާދުކޮށް، ޞަދަޤާތް ދީ، ސުންނަ ނަމާދުކޮށް، މިހުރިހާ ކިތަންމެ ބައިވަރު މަސައްކަތެއް ކުރިކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ އަވަށްޓެރި މީހާޔަށް އަޅުގަނޑުގެ ފަރާތުން ހިތްހަމަ ޖެހުމެއް ނުވަތަ އުނދަގުލެއް ލިބޭ ކަމަށް ވަނީ ނަމަ، އެ ހިސާބުން ދެން އަޅުގަނޑުމެންގެ އީމާންތެރިކަމާ މި އެއްޗާ ކުޅެޔޭ. މީ ވަރަށް ނުރައްކާތެރި މައްސަލައެއް. މިކަމާ އަޅުގަނޑުމެން ހަމަ ނިންމާލުމުން ހަމަ މި ވާހަކަ މި ހަނދުމަކޮށްލަދިނީ މިކަމުގެ ހުރި ބޮޑުކަމުން. ކޮންމެއަކަސް އުއްމީދު މިކުރަނީ އަޅުގަނޑުމެންގެ ޢިލްމީ ކަންޒަށް ކުރިންވެސް ހަމަ ދަންނަވާ ފަދައިން މިއަދުގެ ޕްރޮގްރާމުން ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަކަމަށް. މާދަމާވެސް އިންޝާﷲ މި ހަނދުމަ ޕްރޮގްރާމުގެ އެހެން ހަނދުމަ ކޮށްދިނުމަކާ އެކީގަ ތިޔަ ހުރިހާ ބޭފުޅުންނާ ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ޕްރޮގްރާމް ދުރާ ގާތުން ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަމުން، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މި މައުޟޫޢަށް އިންސާފުކޮށްދެން ވަޑައިގެންދެއްވި ދެބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ އަދި ކުރިއަށް މިދިޔަ ހަނދުމަ ޕްރޮގްރާމް އަޅުގަނޑު ނިންމާލާ ހަމަ ވަކިވެލަނީ ކުރިންވެސް ދެންނެވި ފަދައިން މާދަމާ މީގެ މުޅިން އާ ޕްރޮގްރާމެއް އާ މައުޟޫޢަކާއެކީ ގެނެސްދިނުމުގެ އުއްމީދުގަ އަޅުގަނޑު މިހާރު މި ވަކިވެލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.